ว่านกเปื้อนตังหลาย ไปไหนมาไหนบ่ได้เจ็บป่วยเมื่อยไข้เบียนควี ขนนกบ่มีบินเหิน บ่ได้เลี้ยงเขาไว้ หื้อป๊นตุ๊กข์ผาน เป๋นของต้านฝากฝังไปนา ต้านก็ได้บุญบ่สูญ ฝุ่นยาโกริยพราหมณ์ ได้ตานตวยข้าจุ่งโมทนา เอาข้อตี้สามนั้นก็เอาหื้อเขายืม บ่หลงบ่ลืม ปุตต๋าอ่อนน้อย มีปีกมีหางป้อย บ่แข็งแรงมา บ่มีบ่าบ่มีแฮง บินไปไหนมาไหนบ่ได้ เลี้ยงเขาไว้เขาใหญ่ขึ้นมา เฮาก็ชราแก่เฒ่า ปุตต๋าลูกเต้าก็จักเลี้ยงดูเฮา หื้อเขายืมไปก่อน หื้อเขาใจ๊ผ่อนปายหลัง จึงได้กาบเอายังข้าวสาลีไป ย้อนหวังดังนี้แลนาพรานเหย โกริยพราหมณ์ได้ฟังนกแขกเต้าโพธิสัตว์ตอบกำถามกล่าวอู้ ก็มีใจ๋จื้นสู่ มีพรหมวิหารธรรมตังสี่ มีใจ๋คลี่เจยบาน เถิงเป๋นสัตว์ตาริสาร ก็มีศีลธรรมงามหายากแต๊ ใบมนุษย์ลุ่มใต้ยังไร้ศีลธรรมนะ บ่ฮู้เคารพคบยำป้อแม่ ใจ๋บ่เผื่อแผ่เนรคุณ นกแขกเต้าโพธิญาณยังได้สร้างเกื้อกูลโฮงพยาบาลไว้ นกน้อยใหญ่เจ็บป่วยเมื่อยไข้ก็จ้วยฮักษา มนุษย์คนเฮานาหายากแต๊นักหนา โกริยพราหมณ์ฟังแล้วก็มีใจ๋ผ่องแผ้วปีติยินดี ได้มอบให้ข้าวสาลีหื้อแก่นกแขกเต้าไว้เป๋นเจ้าของ บ่หื้อได้หมองหม่นเศร้า เลี้ยงลูกเต้าบริวาร ก็มีโดยประก๋านดังตี้เตสนามานี้แลนา นิฏฐิตา กิริยาสังวรรณนาวิเศษจ๋า ห้องเหตุยังธรรมนกแขกเต้ากตัญญู ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบไปลุงเอ้ย จบไปแล้ว จบไปแล้ว เตสน์ก็บ่ผ่องแผ้วสักเต้าใด กุกุมามา โอ้ย คนเฒ่าแต๊ อ่านหนังสือก็จ๊าตวย ก็จับใจ๋ความได้ว่านกแขกเต้านี่ ปิ้นว่าเปิ้นปิ้นโพธิสัตว์เจ้านะ เปิ้นมาบังเกิดปิ้นพญานกแขกเต้าเนาะ มีบริวารหลายร้อยหลายปันโต๋ นกแขกเต้าพญานกนี่ก็มีป้อมีแม่ ตี้เดินเหิน ตี้บินไปไหนมาไหนบ่ได้ แล้วก็มีลูกน้อย โอ้ เปิ้นแบ่งสรรปันส่วน เอาไป เนี่ยก็เอาไปแว่นฝังดิน เอาไปหื้อเขากู้ เอาไปใจ๊หนี้เก่า เปิ้นก็ว่าไปอย่างนั้นน่ะนะ โกริยพราหมณ์ยับมาแล้วมาไต่สวนก่ะ มาไต่สวน เออ ท่านมีความเคียดแค้น มีความหยังอย่างเฮากะ นะ อยากกิ๋นแล้วไป ปอห่อไปตวยเนาะ เออ เอาไปตวยทำไมอะ นะ หรือว่าท่านแป๋งสางข้าวเล่าข้าวไว้ในก๋างป่าก๋างแพะปู้นนะ เนี่ย เอามันจา เอ้ย เปิ้นก็อธิบายว่า ข้าวนั้นนี่นะ ตี้กาไปนะก็คือเอาไปเลี้ยงป้อเลี้ยงแม่ เปิ้นเฒ่าแก่แหล่หมอนแล้ว บินไปไหนมาไหนบ่ได้ แล้วก็นกเฒ่านกแก่แถมตี้เปิ้นบินเหินไปไหนมาบ่ได้ ก็เอาไปเผื่อแผ่เปิ้นนี่นะ เอาไปหื้อละอ่อนน้อยนะ ตี้มันขุนมายังห่มกุ่นเตอ เขาบินเหินไปไหนมาบ่ได้ เอาไปฝังดิน เปิ้นว่าหื้อเขากู้เขายืมไว้ก่ะนะ โอ้ เปิ้นพรรณนาไว้หลายอย่างเน่อ แล้วก็ปะโตโกริยพราหมณ์มาได้ยินฟังพญานกแขกเต้าอู้หยังก็มีความใจ๋จื้นยินดีว่า โอ้ ขนาดเป๋นสัตว์ตาริสาร ยังมีความกตัญญูกตเวทิตาคุณต่อปิตามารดาเนาะ คนเฮานี่ยังไร้ศีลธรรมเนาะ บางพ่องก็บ่ถูกไปด่าป้อตี๋แม่เอี้ย มันมีนะ ยุคนี้สมัยนี้นะ ศรัทธาเนาะ โอ้ ป้อแม่นี่ผู้บังเกิดเกล้านี่สุดเด็ดตี้หั้นน่ะ พระเจ้าคินเฮาลูกเนาะ บางพ่องนี่ปะโต้ ไปตักบาตรตี้ใก้ตี้ไก๋ไปหมด ตุ๊เจ้าร้อยตุ๊นปันตุ๊นไปตักข้าวใส่บาตร ตักข้าวใส่บาตรตุ๊เจ้าร้อยตุ๊นปันตุ๊น มันบ่เต้าตักข้าวใส่ปากป้อปากแม่เนาะ อ่ะ ป้อแม่ แม่ แม่ อ้าปากหน่อย อ้ำ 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 เนี่ย ปะโต้ แม่นี่ ป้อก็ต๋ามเนาะ เจ็บไข้ได้พยาธิ ลูกมายื้อมาใจ๊ มีก๋ำลังใจ๋ลูก บ่าเดี่ยวก็บ่าอ้ายเก๊า นั้น ติ๋วของหยังมาเนี่ยนะ หยังน่ะหนาน เอาหยังมาหั้นน่ะ เม่งย่าน บ่ดีว่าของกิ๋นก็เม่งก็ของกิ๋นลูกเนี่ย ก็เดี่ยวก็อี่หล้าเอานั้นมา ถ้าว่า อี่หล้ามันอยู่จู้เนาะ มันอยู่เฮือนเก่า เฮ้ย เอาใจ๋ใส่ดูแลเปิ้นเน่อ พระเจ้าคินเฮานะ น่ะ กึ๊ดยามเมื่อฮอดเปิ้นเล้งเฮามาแล้ว ปะตี๋น ห้อยตี๋นเต้าจ้อนเนาะ เล้งบ่าใหญ่กองใหญ่เอี้ยนะ โอ้ กว่าจะปิ้นแก้ว ปิ้นแก้วปิ้นกูนมานี่นะ เส้งข้าวไปขี้ไห เส้งนาไปขี้ปันขี้หอมเนาะ บางคนนี่ได้เฮนหนังสือนี่ ปะโต้ ป้อแม่มีสางอะ โล้นต่อยหมดอะ ควายปิ้นคอกปิ้นคอกก็ขายหื้อบ่าหล้า บ่าเมิงเนาะ เฮนจ๋นจบปริญญา จบปริญญามาแล้ว ปะโต้ หาจบปริญญาแล้วเฮ้ย หาจะไปปู๊น ฉลองตี้ภัตตาคารปู๊น เสือเฒ่าเขาไปเมินเน่อ แต่งตั๋วหม่อนซอกต๊อก กึ๊ดมาตะไว้ว่า เฮ้ย ก็มายังว่าอั้น แต่งตั๋วมอซอนี่หาดีอายเปิ้นนี่ว่า ยังว่าอย่างนั้น คนอาทิตย์ก็สองเฒ่านี่ก่ะ เอาขึ้นแล้วก็เอาไปแนะนำเนาะ ท่านที่เคารพทั้งหลาย เนี่ย กระผมมีวันนี้ก็เพราะว่าพ่อแม่ เนี่ยเนาะ ขายควายเผือกไปกี่ตั๋ว ขายนาไปกี่ห้อม เปิ้นจะว่าห้อมกะ ขี้ปั้นนี่กั๋นเนาะ ปะโต้ ถ้าไม่มีสองท่านนี้ ผมไม่ถึงวันนี้ เนี่ยเนาะ ไอ้อย่างว่าเอี้ยนะ ศรัทธา อย่างว่าตุ๊เจ้า ตุ๊เจ้าโลงเนี่ยนะ ปิ้นเจ้าอาวาส ยกตั๋วอย่างเนาะ เปิ้นปิ้นเจ้าอาวาส เปิ้นมรณภาพนี่นะ ป้อแม่เปิ้นนี่นะ ศรัทธา เปิ้นว่า ปิ้นแม่ตึงบ้าน ปิ้นป้อตึงบ้านเน่อ ปิ้นจะใดงั้น ก็ถ้าว่ามีป้อนั้นแม่นั้นนี่นะ เปิ้นก็บ่ได้เกิดมา เปิ้นก็บ่ได้ศึกษาหาเฮียน เปิ้นก็บ่ได้นุ่งผ้าเหลือง เปิ้นก็บ่ได้ปิ้นเจ้าอาวาสเนี่ย เวลาว่าป้อแม่เปิ้นเกิดมาแล้วเนี่ย มันยากนะ ศรัทธา เกิดมาปิ้นแก้วปิ้นคูณ กำปิ้น กั๋นปิ้นป้อจายก็บ่ได้บวชอะ กั๋นเกิดมาปิ้นแม่ญิงก็บ่ได้บวชเนี่ยนะ กั๋นปิ้นป้อจายก็ได้บวชแล้วก็น้อยนักก้า เนาะ ไม่สอดตากวยก้า ตี้ว่าเด็กๆ มา หนูถ้าโตมาแล้วหนูอยากจะเป็นอะไร อยากจะเป็นตุ๊เจ้า เอ้ย มันมีสักลายนี่เนาะ อยากจะเป็นหมอ อยากจะเป็นครู เนาะ เกล้ากระผม อยากจะเป็นสามเณรครับ เนี่ย มันบ่ใค่มีเน่อ ศรัทธา กั๋นบุญแต่ว่านี่นะ มันได้เข้ามานุ่งผ้าเหลืองเนาะ ยิ่งบ่าเดี่ยวนี้ ปะโต้ บวชยากแล้วก็อยู่ยากตวยนะ ปิ้นตุ๊ปิ้นสงฆ์เนี่ย ฮักษาไว้ในโลงเน่อ จีนเฮานี่นะ จะไปมองฮ้ายมองดีตุ๊เจ้า แล้วก็หลังจากตี้ว่าพญานกแขกเต้า โกริยาพราหมณ์ก็เลยหันความกตัญญูของนกแขกเต้า พญานกแขกเต้า ก็เลยมอบไหข้าวสาลีน่ะ เอาไป เอาไป ปากั๋นมากิ๋น มันเสี้ยง แล้วธรรมผูกนี้ก็จบไปเนาะ ศรัทธา จบไปแต่เนี่ย เนี่ย ศรัทธาญาติโยมเนาะ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูเนี่ยเป๋นนิมิตหมายของความเป๋นคนดีโด เป๋นคนตี้มีความกตัญญูต่อป้อต่อแม่ เปิ้นเจ็บเป๋นยินอุ่นก็ไปผ่อไปกอยเปิ้น เนี่ย ไปผ่อไปกอยเปิ้น เจ็บหนักป่วยหนัก ก็ไปยื้อไปเจาะเอาน้ำ ไปเจ็ดไปลูบ ป้อนข้าวป้อนน้ำ ยามเมื่อเฮาเป๋นอาน้อยเนาะ เป๋นเด็กแบเบาะนอนอยู่ตัก เปิ้นเอาข้าวหยอดใส่ปากเนี่ยเนาะ โอ้ คุณป้อคุณแม่นี่มันแจ่มห้ามดีเน่อ ศรัทธาเน่อ พระเจ้าคินเนาะนะ ป้อมี 21 คุณแม่มี 12 คุณนางป้องกิ๋นได้วันค่ำ เนี่ย พระคุณแม่ล้ำฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุทธาทาน ใครจะปานแม่ฉันนั้นไม่มี แน่ พ่อแม่นะ เอาเหนียมก้ำนะลุงเนาะ เดี๋ยวก่อนเน่อ เดี๋ยวติ๊กไว้แล้วนะ โอ้ เอาวัตถุดิบตี้จะเอามาวาง ผูกเอามาวางวันนี้ก่อนเนาะ อันนี้มันงานฉุกเฉินเนาะ งานพิเศษ งานพิเศษ ก็ตุ๊ลุงก็อย่างนะ เวลาว่าต้านพระครูเปิ้นโทรมาหื้อแตน ตุ๊ลุงก็ไปไหน ก็ตุ๊ลุงก็แตนไป มีเนี่ยกะ ธรรมปะเลอะเนาะ ธรรมตุ๊อุ้ยเขากะ ตุ๊ปี้สมเพชรเขาเนี่ย ธรรมตี้เปิ้นส่งมา ธรรมเก่าธรรมเดิมพ่องก็เอามาเตสน์มาว่าหื้อศรัทธาได้ฟังกั๋น ย้อมจิตย้อมใจ๋เนาะ ป้อหลวงแม่หลวงเขาเปิ้นจะไปไหนอะ แต่ว่าเมื่อแลงนี่คนจะฟังนักเหมือนเมื่อเจ๊าเนี่ย บ่ใค่มี เปิ้นไปเยียะก๋านกั๋น มาฟังธรรม ฟังกำธรรมเมื่อละตุ๊ กิ๋นพริกดำกับข้าว สุมาเนี่ย วาลินมาได้ ลูกมี แปลว่านี่ตี้ลูกมีต่อบิดามารดามีห้าอย่าง เนี่ย มีหยังพ่อง หนึ่ง หนี้ตี้อยู่อาศัย นี่ ก็ตั้งแต่อยู่ในต๊องมาแล้ว ศรัทธาเนาะ เฮือนแรกอยู่ในต๊องของแม่มาแล้ว โอ้ อยู่ในต๊องมานี่เป๋นอยู่ตี้อาศัยตี้นึ่งละ เลี้ยงดูปูปาดมาแล้ว จ๋ำเริญวัยใหญ่หน้ากาบานนะ สอง หนี้อาหารเนาะ ป้อแม่ข้าวป๋าอาหารน้ำหนากิ๋นนะ เอาหื้อลูกเนี่ย เฮาผ่อเด้อศรัทธา สุมาเด้อ แม้แต่สุนัขหมานี่นะ เฮามาผ่อนะ คันมันกาบอย่างมาน่ะ มันกิ๋นอยู่ในปากมันแต๊ๆ นะ ลูกมันกวัดไปกิ๋นอยู่อะ นะ แล้วมันก็ตึงค้างอื้อหยังใส่ มันฮักลูกมันเนาะ ไก่ก็เหมือนกั๋นเนาะ ก็มากุ๊ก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 นะ แม่มันนะ ก็เดี๋ยวลูกมันสักออกจากปากมันแล้วนะ มันเท่ากั๋นเป๋นคนนะ อยู่ปากแม่น่ะ อยู่ปากแม่ เนาะ แม่ผ่อลอกไก่อะ หมาเนี่ยมันเป๋นสัตว์ติรัจฉาน ก็มันใหญ่หน้ากาบานมันปูนไปแล้ว มันฮู้แล้ว อันใดเป๋นป้อ อันใดเป๋นแม่มันน่ะ นะ สุนัขนี่นะ หนี้อาหารเนาะ ศรัทธาเนาะ ป้อแม่เลี้ยงใหญ่มาก็กิ๋นข้าวบ่ล้ำ มันก็ว่าบ่ล้ำนะ โอ้ย แม่จะเอาหยังมาหื้อกิ๋น เนี่ย อันนี้อาหาร สาม หนี้ยานพาหนะ แน่ จะไปหื้อสัญญาเขาเน่อหลวงเน่อ ละ คันจบ ม.3 นี่ อี่แม่จะซื้อรถเครื่องหื้อนะ ไอ้เนี่ยมันจะกึ๊ดอยู่หั้นน่ะ มันถึงได้อยู่หั้น เห็นแต๊ๆ เน่อ ไปหื้อสัญญามัน ยานพาหนะนี่นะ ศรัทธา โอ้ มันบ่ใจ้ว่าถูกๆ เน่อ มันแปง แล้วละอ่อนมันมาขี่ไป กั๋นเวลาป้อแม่เนี่ย กั๋นมันสตาร์ทรถออกคุ้มออกโฮ่ไปเนี่ย มันใจ๋มันติดไปตวยรถมันแบนๆๆๆ จ๋นหายเสงไปละ กั๋นมันมาตึงปิ๋นหลับปิ๋นนอนน่ะ เนาะ เอ๊ะ อันเมืองเนี่ยมันไปแอ่วตี้ไหนล้ำเหลือ ยังปิ๊กปอกนั่นเดียว ป้อมปิ๋นหลับปิ๋นนอน มรณหกเกิดขึ้นในใจ๋แล้ว ไปถามบ้านใต้บ้านเหนือ อี่คำ อี่คำ เฮ้ย เอ็มก็มาแล้วเหรอ เออ มาแล้วนี่ เอ๊ะ มันจู้ลูกกูเยี่ยมมาเดี๋ยวเอง มันจู้ลูกกูเยี่ยมมาเดี๋ยวเอง บ่ต้องปิ๋นหลับปิ๋นนอนละต๋อนน่ะ ตึงป้อตึงแม่ สักบึดได้ยินเสียงรถเครื่องเข้ามาแล้ว โป้ด โล่งอกโล่งใจ๋เนี่ย ความฮักความผูกพันตี้มีต่อลูกนะ ศรัทธาเนาะ เปิ้นปิ๋นโฮ่งเฮานั่นนี่ เนี่ย กายานพาหนะเนาะ ข้อตี้สี่ หนี้เครื่องนุ่งห่มเนี่ย หนี้เครื่องนุ่งห่มก่อนเนี่ยกะ นุ่งเสื้อนุ่งผ้าน่ะ แฟชั่นได้มาก็ได้นุ่งหมดอะ ก็มัน เดี๋ยวนี้มันยังแควนหน่อยเนาะ ผ้านุ่งคู่ใบมันจะแปง แล้วเขาก็มันจะปิถีปิถันนะ อันนุ่งเลยนะ เนาะ เตียวสามโสนก่อนนุ่งก่อน โอ้ย ตุ๊ลุงเนี่ยนุ่งเตียวตูน นุ่งเตียวตูนนะ นุ่งเตียวสะดอม เดี๋ยวมีได้ เตียวสะดอมเดี๋ยวนี้มีละ ก็ผ้านุ่งโคใบสุดฮำสุดเทนนี่เปิ้นแปงกะ แต่ผ้าเสื้อโคใบตี้เปิ้นตั้งขายเต็นท์ขายนี่นะ 3 ผืน 100 3 ผืน 100 อะ บ่ฮู้ จัดงาม จัดงาม เอาข้อสุดท้ายเด้อ ข้อตี้ห้านะ หนี้ยาฮักษาโรค นี่ เวลาเจ็บปิ๋นยินอุ่นก็ป้อแม่นั้นแล้ว ป้อแม่นั้นแล้วตี้จะต้องเซาะหายุกยามาฮักษาลูก โอ้ กะนี้แม่เจ็บตางใด แม่จะเจ็บตางเน่อเมืองเอ้ยอะ เนี่ย มันเป๋นจี้ดูเนาะ ก็ เลยเอามาเสนอแนะ เอามาบรรยายหื้อป้อแม่ปี้น้องศรัทธา ช่วงแรกนี่ก็เอาไว้ตะอี้ก่อนเนาะศรัทธาเนาะ ช่วงแรกนี่นะ นกแขกเต่านี่ก็จบไปละ ตุ๊ลุงก็จะอัน หมดเฝ้าแล้วนะเนาะ ก็เดี๋ยวตุ๊ลุงก็จะเปิดสายสักหน้อยเนาะ สี่ห้าสาย แล้วก็จะได้ขอบคุณคืนป้อดม ป้อดม พุทธวงศ์ บ้านทุ่งเรดิโอเนาะ บ้านป่าสักเฮานี่นะ ก็ตี้เปิ้นได้ถวายเวลาหื้อมาเนาะ ต๋อนนี้จะเปิดรอบแรก ใผจะโทรเข้ามาก็มาตี้เบอร์ 089 9556506 นี่ เบอร์นี้ก็เป๋นเบอร์ตุ๊ลุงตลอดนะ เพราะว่าตั้งแต่หลิ้นมือถือมานี่บ่เกยเปลี่ยน เบอร์เก่าเบอร์เดิมนะ 089-955-6506 ก็เดี๋ยวชั่วโมงตี้สองนี่ก็จะลองต่อสัญญาณไปตี้ต้านพระมหาสมชาติ ชาตปัญโญ เดี๋ยวนี้เปิ้นได้เข้าตี้พักแล้วจ๊ะ ก็ใค่ว่าเปิ้นอู้ไปว่า เออ เปิ้นเถิงไหนแล้วจ๊ะ เถิงเจียงของแล้วจ๊ะ โอ้ ไหว้สาครับหลวงพ่อ เจ้า ไหว้สาเจ้า เออ เจ้าหลวงพ่อมานิต อันนี้แม่นะ แม่หยัง แม่สีมาบ้านห้องไปเจ้า แม่สีมาอี้ เจ้า อ๋อ แม่สีมา บ้านหยังแม่ บ้านหยัง บ้านห้อง ตำบลมะเดื่อมเจ้า ลำปาง บ้านห้องเอ้ย บ้านห้องเนาะ แล้วก็ลำปางเนาะ เจ้า อ๋อ แม่บ่เกยโทรมาสักเตื้อเนี่ยเนาะ เกยโทรหลายครั้งแล้วเหรอ ครั้งกะ โอ้ อัน แม่ฟังอันอยู่คลื่นไหน ฟังคลื่นไหน สถานีใด 98 เจ้า เออ มันอยู่บ้านไหน 98 อยู่บ้านห้องเจ้า เออ อยู่บ้านห้องไหน เออ ชัดเจนดีเนาะแม่เนาะ แม่สีมา ชัดเจนดีเจ้า จื้อยังปอใจ๋ได้ แม่สีมาเนาะ ฟัง ฟังทุก กู้ต๋นกู้องค์ อ๋อ แม่นเนาะ แม่นเนาะ เออ ก็ยินดีอะเนาะ แม่สีมาเนาะ เจ้า บุญฮักษาเนาะ อยู่ดีมีสุขเนาะ เจ้า สาธุ โอ้ แม่สีมา เปิ้นอยู่ลำปางปู้นนี่นะ เอ้า สายต่อไป เจริญปอน เจ้า สาธุเจ้า ตุ๊ลุง อยู่ต๋อนใดแม่ ฮะ แม่หยัง แม่พลอยเจ้า แม่พลอยอยู่ตี้ไหนแม่ อยู่แม่อายเจ้า อยู่แม่อายเนาะ เออ แม่อาย เจ้า อยู่บ้านแม่อายเลยกะ เจ้า แม่อายปู้นหลายฝางวะ ฟังสถานีวัดพระบาทอะเจ้า โอ้ พระบาทอุดม ชัดเจนดี โอ้ แต่กะ แต่กะ ฟังไปติ๊กๆ เน่อ วันนี้ เจ้า วันพัดก็ฟังหลวงปอวัดห้างต่ำเมื่อคืนนะ เจ้า เออ ขอบคุณแม่พลอยนักๆ เน่อ ตี้โทรมานะ เจ้า ยินดีเลย หนาวกะเจ้า ต๋อนวันนี้ยังแควนเฮ้ย มันหนาวมาตึงหล้านี่นะ เจ้า แม่อายนี่หนาวตึงวัน โอ้ ดีกะ ต๋อนนี้มัน เจ้า ก็กลางวันนี่ฮ้อน เมื่อคืนยังได้เปิดพัดลมหน่อยๆ ถ้าว่า น่ะ เจ๊ามาก็หล้ามาก็ขึ้นหนาวมา หึงแดดอุ่นเนาะ หึงเขาก็ขึ้นฮ้อนนะ อ้าว ขอบคุณแม่พลอยหลายๆ เน่อ เจ้า บุญฮักษาเน่อ เจ้า ตุ๊ลุงฮักษาสุขภาพตวยนะเจ้า โอ้ เหมือนกั๋นเน่อ เหมือนกั๋นเน่อ สาธุ สาธุ ปวดโตสายไก๋มาแล้ว ลำปางกับแม่อายฝางมาแล้ว อ้าว สายต่อไป เจริญปอน ครับ ไหว้สาครับตุ๊ลุงครับ ปอหลวงวินมาแล้ว ปี้น้องบ้านไก๋ แต่เจ้าต๋ามเจ้าไง เออ ต๋ามเจ้า แต๊นเนี่ยได้ แต่เจ้ามาอ่ะ เจ้านี่ก็มานะกะ เออ เจ้านี่ก็มานะกะ เออ สันขี้เหล็ก สันขี้เหล็ก เวียงป่าเป้า ชัดเจนดีเนาะ ครับ โอ้ ดีแล้วกะ ก๋ำลังใจ๋เน่อ ขอบคุณปอหลวงวินเน่อ โอ้ ครับ สาธุ สาธุ โอ้ ฟังกั๋นไปศรัทธา สายแน่นหนาอยู่เหมือนกั๋นเน่อ แลงนี่นะ เปิ้นเมือก๋านกั๋นน่ะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงหนานสืบคนยอง แม่หลวงอินนะ เจ้า แม่สาบสะเมิง กับคนลือ แม่สาบสะเมิงเนาะ หรือกับยองกับพี่น้องกั๋นเนาะ เออ แม่น ตุ๊ลุงเนาะ แม่น ถูกต้องละ อุ้ยอิน แม่สาบ นะ ฟัง เจ้า ฟังคืนไหน ไม่ได้ใคร ไม่ได้ใครอัน แต่เบอร์เขาอัน ลุงเตียงปิ้นยอง เตียงปิ้นหรือ โอ้ ตุ๊ลุงเมื่อคืนเนาะ เอามาเจ้าเนาะ นั่นแหละ เมื่อเจ๊าก็ฟังตุ๊ลุง โทรก็บ่ติด ติดแต่ก็มันบ่ว่างเนาะ พวกเจ้าก็มาอยู่ พวกเจ้านะ พวกเจ้าก็มาอยู่เวลาเดิม ตื่นเจ๊าก็ฟังเพลงโบราณบ่าเก่าเน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะ เจ้า ขอบคุณเน่อ อุ๊ยอินเน่อ โต้ 80 ป๋ายแล้วนะ คนแก่เนี่ย 80 ป๋ายแล้ว อุ๊ยอิน อายุหมั้นยืนยาว เจ้า แม่น้อม เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง แม่หยัง จากเวียงป่าเป้าเจ้า โอ้ แม่จันน่ะ เออ แม่กันธนีเนาะ แม่ชี เจ้า เจ้า แม่กันธนีเจ้า แม่ชี ฟังอยู่นะเจ้า เวียงป่าเป้าเนาะ เจ้า เวียงป่าเป้าเจ้า ฟังทุกรายก๋าน ตังทุกต๋นทุกองค์เลยเจ้า บึกก็มาแถม คืนบึกก็ฟังแถม เจ้า เจ้า ฟังอยู่เจ้า บึกลุงพออำเภอ เมินๆ นานๆ ก็โทรนึ่งนี่กะเจ้า เจ้า สาธุเลยเจ้า เจ้า ก๋ำลังใจ๋เจ้า สาธุ สาธุ เอ็มบึกลุงพอเจ้าคณะอำเภอเวียงป่าเป้าเน่อ ศรัทธาเน่อ ในเมตตาบารมีธรรม พระเดชพระคุณหลวงพ่อพระครูนิวิฐศีลสังวรนะ มาทุกวันพฤหัสบดี คืนเมื่อนา 2 ทุ่มถึง 4 ทุ่ม เจริญปอน เจ้า ไหว้สาเจ้า แม่ เออ แม่บุญปันน่ะ เจ้า แม่บุญปันนี่หายไปหลายวันเน่อ แม่บุญปันนี่นะ เมื่อเจ๊านี่มันบ่ตันเจ้า เออ สบเตี้ย ฟังกู้เจ๊าแล้วมันบ่ตัน อ๋อ อันแม่หลวงใจ๋เขาเนี่ยนะ เจ้า แม่สายพิณ ต้องฝายเปิ้นจั่งโทรมา แม่จ๋ำปี๋วงฝันฟังอยู่เออ แม่จ๋ำปี๋วังสะแกงก็มีเน่อ อัน แม่ฟังเจ๊าแล้วเนาะ เจ้า ฟังเจ๊าแล้ว โอ้ เจ้า ดีแล้วกะ เมื่อเจ๊าก็ฟังแล้วมันบ่ตัน โทรบ่ตัน พยายามกะ ไปละความเปียร ติ๊กติ๊กติ๊ก เตื้อเปิ้นติด เฮาก็ติดน่ะเนาะ เน่อ เจ้า แต่เดี๋ยวมันหมดเวลาไปแล้ว เออ โทรหลังไมค์ก็ได้เน่อ หมดเวลาไปอะ อ้าว ยินดีแม่บุญปันหลายๆ เน่อ สบเตี้ย เจ้า สบเตี้ย ปวด เจ้า โต้ อันนี้เป๋นผู้นำบุญเน่อ เวลาจะไปกิ๋นตานตี้หั้นตี้นี่นี่ กะสายแม่บุญปันนี่สองสามคันรถตู้กั๋นนะ อ้าว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้ตางใด โยมแม่นวลป่าแดดนะเจ้า อ๋อ ป่าแดดดีวันนะเจ้า ฟังไว้สิแม่เจ้า ชัดเจนดีเจ้า เออ แม่นวลนะ แม่นวลเจ้า แม่นวล แม่นวลน้องพิมพ์เจ้า เออ แม่นวลป่าแดด เออ แต่กะ มาตลอดเลยนะเจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า เจ้า น้องแม่พิมพ์ ขอบคุณเน่อ ชัดเจนดีเจ้า ชัดเจนเลยเนาะ โอ้ ดีแล้ว ดีแล้ว สาธุ สาธุ เจ้า สาธุ เจ้า สาธุ 089-955-6506 เอิ้นไปตางอุ๊ยหล่า วงสายะ ปู้นตวยเน่อ อุ๊ยหล่า อุ๊ยหล่า ปู้นอยู่อันดงหาดนาค เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สมผัสนะ เจ้า ฟังแต่เจ้าแล้วเน่อเจ้า แม่สมผัส อันนี้เปิ้นอยู่พี้ เจ้า อยู่แม่ย้อย เจ้า เนาะ นะครับ เจ้าเต้นนะครับ แม่ย้อยสันทราย เจ้า ชัดเจนดีเจ้า ดีกะ เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า ขอบคุณแม่สมผัสนักๆ เน่อ เจ้า โอ้ กราบไหว้สาเจ้า สาธุ อันนี้ก็เปิ้นก็ฟังเป๋นประจ๋ำเนาะ ไปตางปู้นล้ำเจ้าหันแวบมากำเน่อ ตางอันสำนักสงฆ์ฮ้อมบุญน่ะ แวบมากำเนี่ยมันแต้นเปิ้นน่ะ อ่ะ โทรกั๋นเข้ามาเมืองฝางเนาะ เมืองฝางก็มาเด้อ ป้อน้อยบุญปันก็ เจริญปอน มาเตอะ นี่มันทา เออ บันทาแม่อมร เจ้า วันนี้โต วันนี้แตนเนาะ วันนี้มาตกมาแตนท่านพระครู เปิ้นมีภาระธุระเนาะ แต่ว่าก็ฟังท่านพระครูกับพระครูสุเมธ โอ้ ว่านี่เปิ้นโซ้กั๋นโมนกะ เออ เปิ้นโซ้กั๋น โอ้ จบเรื่องจบราวเนาะ โอ้ อันนั้นนี่มีสาระประโยชนะแต๊ๆ อันนั้นน่ะ ตุ๊ลุงก็ฟังจ๋นจบอะ เขาฟังแล้วก็ฟังแถมก็ม่วนอยู่ เปิ้นมาสาธยายหื้อเฮาฟังก่อนเนาะ เออ เออ แม่นน่ะ ฟังไป ศีลเรื่องธรรมนี่ตึงดีแต๊กะ เป๋นหยัง ตุ๊ลุงมาอู้ก็ม่วนอยู่ ก็คือตุ๊ลุงก็มาตกมาแตนเปิ้น เวลาเปิ้น เจ้าอาวาสนี่ภาระเปิ้นหนักนะ เออ หนักแต๊กะ เจ้าอาวาสเนี่ย โอ้ ตึงได้อยู่ได้อย่าง เดี๋ยวก็ประชุมอะ เปิ้นก็ไปตะนึง ประชุมเนาะ ประชุมเรื่องแต๊ๆ เนี่ย ตุ๊ลุงนี่สบายแต๊ๆ กวาดวัดกวาดวาแล้วก็ เออ มาเลบน้ำเลบธรรมไว้นี่ แล้วอยู่กับศาลาเอ๊ะ นะ อยู่ก้าง เก้ามาหั้นตุ๊ลุง ไปอันคุยโม้กับศาลาเอ๊ะก่อ กันต้านพระครูโทรมาก็เอาก็ฟ้าวมาเลบธรรมไปกำนึ่งเอ๊ะก่ะ เจ้า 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 อ่ะ ขอบคุณแม่อมรเน่อแม่ เจ้า ไหว้สาเจ้า โอ้ วันนั้นก็ไปปะกั๋นปู้นเนาะ แม่อมร กับตุ๊ปี๋เปิ้นนะ ไพบูลย์ โอ้ มาแล้ว คุณใจดี อารมณ์ดี แม่จันสม แม่จันสม แม่อายเปิ้นว่าหนาว อ ดีก่า ดีก่าว่ะ ลุง เปิ้นแม่จงดีว่า มันบ่ม่วนนะ ตุ๊ลุง แม่จง มันม่วนหน้าฮ้อนนะ เออ แม่จงดีว่าหลวงพ่อดีดีอะ เปิ้นว่าหยังก็ว่าดี มันขี้หยามปากนะ ตุ๊ลุงเนี่ย เออ เพราะว่าลมมา บัดลำไยก้นสามต้น เออ ดีก่า ดีก่าว่ะ แล้ว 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 เออ นักแก่เนี่ยเนาะ หลวงพ่อดี หลวงพ่อดีดีเนี่ย แม่จงดีว่า หนาว หนาว หนูหนาวแต๊นะ แม่อายเนี่ย อ๋อ ก็มัน 5-6 วันมาเนี่ย อู้ หนาวจ๋นมือเจ็บหมด อ๋อ ตุ๊ลุง ก็จะไปศพนะ ปะโธ่ คิดก็อยากจะไปขนาด มันนั่น ซ้ำเติมมันไก๋ดอยก่ะ ซ้ำแต่เมืองฝางไปมีในเมืองน่ะ ปะโธ่ ความหนาวอะเนาะ โอ้ หนาวแต๊หนาวว่านะ นุ่งเสื้อสองสามผืน มันก็บ่หายหนาวเต้านะ มันดังไฟนะ ใค่งอมใส่ขนาด ก็ดี มันยามเนาะ เออ เออ ผิงไฟอะ เออ มันยามนะ มันยาม อย่างเฮาอาบน้ำอุ่นนั่นก่ะ มันยามนะ โอ้โห แม่น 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 วันตี้ 20 วันตี้ 22 ปะกั๋นนะเจ้า เออ 22 23 ปะกั๋นเน่อ เออ ปะกั๋นหั้น เจ้า 22 23 ได้ไปเถิง 2 วันนะ เออ ไปเถิง 2 วันนะก่ะ มันจะไก๋ เดี๋ยวจะเอาอันเมี่ยงดอยลางไปฝากเน่อ โอ้ ขอบคุณ ขอบคุณ ขอบคุณล่วงหน้าเน่อ เมี่ยงดอยลางนี่ล้ำนะ นะก่ะ เจ้า เออ เอา ยินดีแม่จันสมหนักๆ เน่อ เจ้า เจ้า หื้อกำลังใจ๋นะเจ้า นมัสก๋านเจ้า สาธุ แม่จันสม มณีจักร หลังกาดแม่สาว คนอารมณ์ดีนะ เอาแถมสายอ่ะ แต่หมดเวลา เอาแถมสาย อันนี้ตางใด โอ้ สามเณรเอาลักษณ์อะ ไหว้สา ไหว้สา ครับผม ไหว้สาครับ วันนี้ โอ้ ธรรมก็ได้สาระ สาระต่างๆ ก็ม่วน วันนี้นะ เฮาฟัง อย่างตี้ว่าแต่เจ๊าเนาะ เออ เฮาเวลาฟังธรรม เฮามีปะเลอะสมัยบ่าเดี่ยว เออ ใจ้ก่ะ แต่ก่อนนี่ ถ้าเฮาจะฟังธรรม ถ้าบ่ใจ้ก๋างพรรษา บ่ใจ้หน้า บ่ใจ้ฤดูก๋าล เฮาจะบ่ได้ไปฟังธรรมไหน บ่าเดี่ยวเฮามีโอกาส แจ้งมาเฮาก็ได้ยิน ค่ำมาเฮาก็ได้ยิน ก่อนนอนเฮาก็ได้ยิน ว่าจะเป๋นธรรมบรรยาย ธรรมะปื๊นเมืองต่างๆ สาระต่างๆ ม่วนกู้เมื่อกู้ยามนะครับผม แต๊ก่ะ แต๊ก่ะ โอ้ เมื่อก่อนนี่หาฟังยาก องค์เตสน์ก่อนมีใผ หลวงพ่อบุญตันเนาะ หลวงพ่อสุรพล ครับ หลวงพ่อมหา ท่านมหาบุญศัพท์นะ ท่านมหาศัพท์เขาเนี่ย อาจารย์มหากมลเขาเนี่ยกั๋นเนาะ ครับ มันบ่าเดี่ยวนี้ โอ้ ครูบาอาจ๋ารย์ก็เริ่มตื่นตั๋วกั๋นมาละ แม่นเนาะ ครับเนาะ มีฟังธรรมกั๋นกู้เมื่อกู้ยาม โอ้ ศรัทธาญาติโยมหาไหนบ่ได้แล้วนะ เออ ฟังต๋ามบ้านต๋ามจ้องอะเนาะ ครับ ฟังตางอินเทอร์เน็ต ฟังตางวิทยุ ฟังตางแอปตางไลน์ โอ้ เฮามี โอ้ แต๊ก่ะ ช่องตางนัก บ่าเดี่ยวฟังธรรมเนาะครับเนาะ แม่นอะ ครับผม เป๋นก๋ำลังใจ๋ โอ้ นะครับ ขอบคุณเน่อ สามเณรเอาหลักปัญโญนันท์ เปิ้นก็มาหื้อก๋ำลัง ครับ ก๋ำลังใจ๋ตุ๊ลุงมาสรุปธรรมโตย ภาคสองก็มาแถมเน่อ ภาคสองก็มาแถม ภาคนี้ก็ยอบยั้งไว้หื้อตะอี้ก่อนเนาะ ศรัทธาเนาะ เพราะว่าจะได้ขอบคุณคืนปอดมไว้ก่อน ตุ๊ลุงยอบยั้งหื้อสักเพลงนะเนาะ ก็เดี๋ยวก็มาว่ากั๋นต่อแถมช่วงตี้สองเน่อลุงเน่อ ไปฟังหมุนคืนไปไหนเน่อ ไปฟังหมุนคืนไปไหนเตอ ก็เดี๋ยวตุ๊ลุงยอบยั้งหื้อก่อนเนาะ ขอบคุณปอดมเน่อ บ้านทุ่งเรดิโอ มา ณ โอกาสตี้นี้โตย อยู่ดีมีสุขเน่อ สุขภาพสมบูรณ์แข็งแรงเน่อปอดมเน่อ เจริญปอน เ เอาแล้วศรัทธาญาติโยมตังหลาย เฮาก็มาปะกั๋นช่วงตี้สองสุดท้ายเนาะ ก็มาอู้มาจ๋ามาปบมาปะกั๋นไป ก็มีศรัทธาญาติโยมตี้เปิ้นแจ้งมาเนาะ อี่แม่เปิ้นอยู่ปู๊นน้ำบ่อหลวงปู๊นนะ เปิ้นว่า โอ้ ป้อดมเปิ้นก็ฮับเถิงสองช่วงโดยตุ๊ลุง โอ้ ขอบคุณป้อดมเน่อ ขอบคุณป้อดม โอ้ ต๋อนนี้ตังอาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญ เปิ้นได้เมตต๋าจะมาเข้ารายก๋านนี่ก็ โอ้ ก็เดี๋ยวอันจะได้อันนิมนต์ต้านเข้ารายก๋านสักกึ่งชั่วโมงนะลุงเน่อ สักกึ่งชั่วโมง ก็เดี๋ยวเฮาก็ค่อยมาว่ากั๋นแหมเนาะ อ้าว เดี๋ยวตั๊กตายต้านมหาก่อนเนาะ ต้านมหาสมชาติ ชาตปัญโญ นักเดินเนาะ ไหว้สาครับต้านมหาครับ ไหว้สา ได้ยินก่อครับ ตุ๊ลุง ถวายความเคารพตุ๊ลุงครับ ครับ ได้ยินแล้วยังตุ๊ลุง ได้ยินอยู่ครับ ออกได้แล้วเนาะ สัญญาณได้เนาะ เดี๋ยวก่อนเน่อ เดี๋ยว สัญญาณได้ ส่วนถ้าสัญญาณได้ก็บอกเน่อตุ๊ลุง อันนี้มนต์นะครับ ฮัลโหลครับ อันนี้มนต์ ได้แล้วเนาะ ครับ ครับ ได้ละ 30 นาทีเนาะลุงเนาะ ครับ ครับ 30 นาที ครับ โอเค ก็เดี๋ยวผมไปขอเวลาก่อน เอาละ ได้ครับ นิมนต์นะครับ ถวายความเคารพเน่อตุ๊ลุง ตุ๊ลุงต้าน ตุ๊ลุงยองเนาะ ครูบาอาจ๋ารย์ของอาตมาอีกรูปนึ่ง ศรัทธาตังหลาย เอาละ เข้ารายก๋าน ขอไหว้ครูก่อนเน่อ ขอนอบน้อมต่อพระรัตนตรัยอันเป๋นแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันต์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ยังศรัทธาสาธุชน อี่ป้ออี่แม่ตังหลายตี้ต๋ามรายก๋านสารธรรมยามค่ำยามแลงนี้เนาะ ซึ่งวันนี้หมู่แตนทั้งหมดเนาะ ก็ขอน้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า ปกเกล้าเกศา ปกห่มฮักษาศรัทธาสาธุชน ทุกผู้ทุกท่านตี้ฟังรายก๋านอยู่ในขณะนี้ ถือตี้จะตวยเข้ามาฟังตางไลฟ์สดตี้อาตมาก็ออกอากาศออกรายก๋านตวยเนาะ เพื่อจะบ่หื้อเป๋นก๋านเสียเวลา ไหนๆ ก็ได้ออกรายก๋านกับครูบาอาจ๋ารย์แล้วก็เอาคือมันเกิดประโยชน์สูงสุด วันนี้อาตมหาสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี ได้จัดรายก๋านนอกสถานที่ ศรัทธาตังหลาย นอกสถานที่ก็บ่ได้อยู่ในตี้ บ่ได้อยู่ในวัดวาอารามตี้เกยอยู่เนาะ มาอยู่ในป่าในเขา ในป่าในดอย ในดงในดอย ว่ากั๋นไป ศรัทธาเอ๋ย มาอยู่บ่าเดี่ยวนี้สถานตี้อยู่ก็ ติดป่าจ๊า ปาญาติโยมไปเตียน ศรัทธาบางคนก็บอกว่า ตุ๊เปี้ย ตุ๊อาว ตุ๊ลุง จะได้ไปพักตี้วัดตี้วาไง เจ้าก็กั๋วแต๊นะ ตุ๊ลุงก็ไปพักกับป่าจ๊านั้นน่ะ เจ้าก็ผ่อตวย เจ้าก็กั๋ว จ๊าก็ดี ตี้อะหยังอย่างอี้ก็ดีนั้น จะใดก็ต๋ามเต๊อะ เฮาตังหลาย ตึงไปบ่รอดสักคนนะ สุดท้ายเฮาก็ไปตี้เดียวกั๋น เฮาก็ไปอยู่ตี้อย่างอี้แล้วเนาะ สุดท้ายเฮาก็จะไปอยู่ตี้จะอี้แล้ว ซึ่งวันนี้ อาตมานี่ก็เหมือนกับมาดูงานนะ มาดูงาน ดูสถานตี้ต่างๆ หื้อมันคุ้นเคย หื้อมันเกยกั๋น บ่าเดี่ยวนี้นอนป่าจ๊าเป๋นปกติวิสัย บ่กึ๊ดอะหยังแล้วศรัทธา บ่ได้กั๋ว บ่ได้อะหยังสักอย่างแล้ว สบายสบาย เพราะเฮานอนตึงวันนะ มันก็ฮู้ ก็หันตึงวัน ก็หันเมรุหันหยังเยียะ หันตึงวัน ตึงวัน จะเอาอะหยังมากั๋วกั๋นนะมันเนาะ ก็เฮาก็หันอย่างอี้ตึงวันอยู่แล้วอี้นะ ศรัทธาตังหลายก็หันตวยอาตมาตึงวันก็เกยไปแล้วก่ะ หลายคนก็จะเกยไปละ เกยป่าจ๊ากับตุ๊ลุงไอ้หว่า ตะกี้มันอยู่ตางปู๊น มันบรรยากาศดีศรัทธา เอาละ ปามาอยู่ตี้โล่งๆ แจ้งๆ อย่างอี้นะ ละเนาะ บ่าเดี่ยวนี้ ได้เข้ารายก๋าน ตุ๊ลุงยอง จัดรายก๋านแตนต้านครูบาอาจ๋ารย์ ต้านครูอภิวัฒนวิกรม สำหรับเย็นนี้อาตมาก็จะขออนุญาตศรัทธาญาติโยมเนาะ อู้เถิงความ สิ่งตี้ปบปะระหว่างตางเนี่ย ต๋อนนี้อาตมาก็เดินธรรมยาตรา เดินธุดงค์เพื่อก๋านศึกษาอยู่ ก็เลยขออนุญาตศรัทธาญาติโยม อู้เกี่ยวกับเรื่องตี้อาตมาประสบพบเห็นในระหว่างตางตี้เดินธรรมยาตราเพื่อก๋านศึกษา บางสิ่งบางอย่างมันก็เกิดประโยชน์เนาะ กับศรัทธาญาติโยมตังหลายตี้ได้ฟัง แต่เจ๊าความจริงอาตมาออกรายก๋านไปเป๋นไลฟ์สดอยู่ต๋อนตี 5 ประมาณสัก 50 นาที ออกไลฟ์สดไปเถิง 6 โมงเกิ่งประมาณนี้เนาะ ก็ได้อู้จ๋าเรื่องนี้ไปพอสมควร บ่าเดี่ยวนี้ศรัทธาตังหลาย เต้าตี้อาตมาได้เดินตางมาตั้งแต่ปี๋ก่อนนะ ปี๋ก่อนธรรมยาตราเพื่อก๋านศึกษาลงไปตางปากใต้ ก็ปะพระภิกษุกลุ่มนึ่ง ซึ่งอ้างตั๋วเป๋นพระธุดงค์ ธุดงค์ไปต๋ามสถานตี้ต่างๆ แล้วก็ไปใจ๊วิธีคือมีก๋านโบกรถ ใจ๊ขวดน้ำเปล่าเนี่ยโบกรถ แล้วก็ขอขึ้นรถไป ญาติโยมบางคนก็โบกรถก็บ่หื้อขึ้นน่ะ แต่ว่าเอาน้ำถวาย เอาหยังถวาย พอเปิ้นเอาน้ำเอาหยังถวาย ก็ขอสตางค์เปิ้น ขอสตางค์ ขอสตางค์ ขอ 400-500 จะเอาไปขึ้นนั้นรถไปหั้นไปนี่อี้นะ ญาติโยมบางคนก็ตัดรำคาญก็หื้อเปิ้นไป บางคนก็หื้อด้วยความเลื่อมใส บางคนก็หื้อด้วยความตี้มันฮู้สึกจะใดบางอย่างเนาะ ถ้าบ่หื้อก็เหมือนกับว่ามันจะมีความผิดอย่างอี้นะ ก็เลยหื้อไป คือทั้งๆ ตี้มีความฮู้สึกบ่ดี ฮู้สึกบ่ดีจะใดก็เพราะว่าเป๋นพระสงฆ์มาขอสตางค์อย่างอั้นเอง ศรัทธาญาติโยมเปิ้นก็รังเกียจอยู่ เปิ้นก็บ่ค่อยสบายใจ๋ แต่ก็หื้อไป ศรัทธาตังหลาย แล้วก็อาตมาเองเนี่ยได้ไปประสบกับตั๋วเองเนาะ ก็คือระหว่างตี้เดินทางไปภาคใต้เนี่ย ไปปะสองสามครั้งนะ ไปปะพระภิกษุสงฆ์กลุ่มนึ่ง อยู่กั๋นสามคน อยู่กั๋นสามคน คนนึ่งตี้อาตมาจ๋ำได้ก็คือขากะเผกกะเผกหน้อยนึ่ง อีกสองคนก็ปกติดี แล้วก็อาตมาเจอครั้งแรกนี่เจอแถวอันเลยอำเภอแม่พริกไปเนาะ ก็ขอ พอเจออาตมา อาตมาก็จะขอถ่ายรูป จะขอถาม ก็เดินหนีอะนะ โบกมือใส่หื้อถ่ายรูป แล้วก็เดินเข้าป่าไปเอง อาตมาก็ผิดสังเกต ทีนี้อีกครั้งนึ่งอาตมาไปเจอเปิ้น ระหว่างตางตี้นครสวรรค์ นครสวรรค์ไปตางอัน ไปตางชัยนาทเนาะ ไปตางชัยนาท ไปออกอุทัยอย่างปู้นน่ะนะ ก็ไปเจอแหะ เจอข้างตางนั้นน่ะ ก็เจอกลุ่มนี้แหละ โอ้ มาเถิงเฮ้ แล้วก็อาตมาก็ พอหันอาตมาเขาก็หลบเลยนะ อันนี้คือสิ่งตี้เจอกับตั๋วเองนะ แล้วก็ระหว่างตางครั้งนี้ อาตมาเดินตางมานั้น ไปเจอตี้แม่ริมครั้งนึ่ง แล้ววันก่อนอาตมาก็มาเจอตี้อันป่าจ๊าบ้านสันป่าตึง สันป่าตึง สันป่าตึง ตำบล อำเภอแม่จัน ฮู้สึกว่าตำบลป่าตึง ตำบลอย่างนี้ แม่จันนะ ตี้สามคนนั้นนะ สามคน แต่ว่าสามคนนี้บ่ใจ้สามคนก่อนตี้อาตมาเกย แล้วก็อาตมาก็ถามเปิ้น เปิ้นก็มาอู้กับอาตมาต๋อนตี้มาขออนุญาตพักตวยกั๋นหั้นน่ะ อาตมาก็ถามว่า อาจ๋ารย์มาจากไหนครับ จะใดนะ ถาม เปิ้นก็บอกว่าเปิ้นมาจากอันสุโขทัย คนนั้นก็ว่ามาจากพิษณุโลก คนนั้นว่ามาจากสุโขทัย แหมคนก็ว่ามาจากอุตรดิตถ์อีก เฮาก็แปลกใจ๋ว่ามาตวยกั๋นสามต๋น แต่ว่ามาคนตี้คนตางเนาะ แล้วก็วันนั้นตี้สิ่งตี้สังเกตหันก็คือพระธุดงค์อะหยังซ้อนมอเตอร์ไซค์มา นะ ซ้อนมอเตอร์ไซค์มา เดี๋ยวคนนั้นเข้ามา ซ้อนมาก็เอาของมาลุมปุมปำมาเนาะ มีน้ำ เอาน้ำมาเป๋นแพ็คเป๋นแพ็คนะ แล้วก็แหมคนมา อาตมาหันว่าเป๋นน้ำแข็งเป๋นอย่างเนี้ย เออ ก็กิ๋นอย่างน้ำแข็ง ออกไลฟ์สดไปเถิง 6 โมงเกิ่งประมาณนี้เนาะ ก็ได้อู้จ๋าเรื่องนี้ไปพอสมควร บ่าเดี่ยวนี้ศรัทธาตังหลาย เต้าตี้อาตมาได้เดินตางมาตั้งแต่ปี๋ก่อนนะ ปี๋ก่อนธรรมยาตราเพื่อก๋าน มาแจ้งหื้ออาตมาทราบตลอดตางนะ สิ่งเหล่านี้ ศรัทธาตังหลาย อาตมานึกเถิงกำผูกไว้ว่า ผ้าเหลืองจะถูกย่ำนี่นะ ผ้าเหลืองจะถูกเหยียบย่ำ จะถูกเหยียบย่ำจาใดศรัทธา เหยียบย่ำจากข้อตี้นึ่งเนี่ย เหยียบย่ำจากคนภายในกั๋นเอง ภ ายในกั๋นเองก็คืออาจจะเป๋นพระสงฆ์องค์สังฆเจ้าแต๊นั่นน่ะ แต่ว่าบวชมาบ่ได้มีวัตถุประสงค์จะประพฤติปฏิบัติต๋ามพระธรรมคำสั่งสอน บ่อยู่ในศีลในวินัยของพระพุทธเจ้า แต่บวชมาเพื่อจะอาศัยผ้าเหลืองเนี่ยหากิ๋น ก็เหยียบย่ำผ้าเหลืองนะ เนาะ เอาผ้าเหลืองไปหากิ๋นเนี่ย ผ้าเหลืองเป๋นธงของพระอรหันต์ ใผตี้ได้ใส่ผ้าเหลืองนี่ ศรัทธาญาติโยมเนี่ย พอหันผ้าเหลืองปุ๊บ เปิ้นก็ยกมือไหว้แล้ว ศรัทธา จะเป๋นโจ๋รเป๋นคนบ่ดีจาใดก็ต๋ามเต๊อะ ถ้าหันผ้าเหลืองคลุมแล้ว ศรัทธาเปิ้นก็ไหว้ นึกเถิงพระอรหันต์ เพราะว่าเป๋นธงชัยของพระอรหันต์ แต่พวกตี้มันบ่กั๋วบาปกั๋วกรรมอย่างเนี้ย มาบวช อาจจะบวชถูกต้องด้วยซ้ำไปนะ บวชมีครูบาอาจ๋ารย์ บวชหื้อ บวชมีใบสุทธิ มีหยัง มีสังกัดหยังหมด แต่ความประพฤติบ่ใจ้ ความประพฤติบ่ดี ความประพฤติก็คือมาหากิ๋นแบบนี้ มาเอาใจ๊ผ้าเหลืองเนี่ย ธงของพระอรหันต์เนี่ย มาสร้างประโยชน์เพื่อตั๋วเอง แล้วก็ไปขอเปิ้นเนี่ย ยิ่งกว่าขอทานอีกนะ ศรัทธา ขอทานนี่เปิ้นเอาบาทสองบาท อันนี้ขอกำร้อยกำปัน กำ ซึ่งมันเกินน่ะ เกินความเป๋นจริง สิ่งเหล่านี้อาตมาฟังจากญาติโยม ถามทุกคนเนี่ย เกือบจะเจอกั๋นทุกคนเนี่ย 100 คนเนี่ย อาจจะมีสักคนสองคนนั่นแหละตี้บ่เจอเหตุก๋ารณ์อย่างอี้ แต่ส่วนใหญ่จะเจอ ศรัทธา อันนี้ก็คือหยัง อันนี้ก็แสดงว่ากลุ่มพวกนี้มันหากิ๋นมาเมิน แล้วก็มันมีอยู่เยอะ เยอะ แล้วข้อสังเกตคือกลุ่มหมู่นี้จะไปตี้ไหนนี่จะไปกั๋นสองสามคนนะ สามคนเนี่ย บ่หลุดสามคน สามก็มี สี่ก็มี แต่ส่วนใหญ่ตี้อาตมาหันก็คือจะสามคน สามคนเนี่ยหมายความว่ามันจะดูแลป้องกั๋นกั๋นได้อี้นะ ป้องกั๋นกั๋นได้ มันจะ ถ้าสองคนเนี่ยก็ยังน้อยไปอีกอะ สำหรับหมู่เขาเขานี่นะ จะไปสามคน แล้วก็วิธีก๋านก็คือ ใจ๊ขวดน้ำเปล่าโบก โบก โบกเปิ้น โบกรถโบกลาเนี่ย ถ้าเปิ้นจอดปุ๊บก็ขอสตางค์ ขอน้ำ บางคนก็เปิ้นหันว่า โอ้ ตุ๊เจ้าบ่มีน้ำ เปิ้นเอาน้ำหื้อ บ่เอาน้ำ ศรัทธา น้ำมีแล้วอะ จะเอาสตางค์นี่นะ ขอสตางค์ หรือบางทีขอติดรถไป โยมอู้หื้ออาตมาฟังวันก่อนว่า วันก่อนขอติดรถไป โยมจังหวัดตากเนาะ ผมไปตาก ขอติดรถผมไป ผมก็หื้อติดรถไป ทีนี้ไปเถิงก๋างตางก็ ไปเถิงก๋างตางบอก จะลงนี่ละ จะลงนี่ละ โยม อาตมาจะมีธุระตี้นี่ จะลงตางเนี้ย ว่าอั้น แล้วก็อาตมาขอตังค์ ขอตังค์ 1,500 สามคนนะ ว่าจะไปขึ้นรถขึ้นลาอย่างเนี้ย โอ้ โยมเปิ้นก็ว่าเปิ้นมีบ่เถิง 1,500 เปิ้นมีอยู่นี่ 300 นะ เปิ้นเอาสตางค์หื้อโขดหื้อเปิ้นว่า เอาตังค์หื้อโขดหื้อเปิ้น แต่ก็เอาตังค์นะ แล้วก็หน้าบ่ปอใจ๋นะ แต่ทีนี้โยมเปิ้นไปคนเดียว เปิ้นก็ว่า โอ้ เปิ้นก็ขี้คร้านทะเลาะเบาะแว้ง ถ้าทะเลาะกั๋นเปิ้นก็มีปืนอยู่อี้นะ แต่เปิ้นก็ว่า จ้างมันเต๊อะ มันคือเปิ้นก็บ่ปอใจ๋เหมือนกั๋นนะ เปิ้นเอาสตางค์หื้อ ทำท่าบ่ปอใจ๋ แล้วก็สับตกสตางค์จากเปิ้นไป แล้วก็ลงรถปิดประตู๋ต้มซ้ำอี้นะ เปิ้นว่านะ แล้วทีนี้ไป เปิ้นไปธุระตี้ตากแล้วกลับมา เออ มาปะตังลุ่มแหมละ ปะกลุ่มนี้ละ อยู่ลุ่ม อยู่หนตางตี้เปิ้นเกยฮับน่ะ อันนี้คืออะหยัง ศรัทธาตังหลายเนาะ แสดงว่ากลุ่มหมู่นี้มันหากิ๋นแบบนี้ มันทำแบบนี้ละ วนไปวนมา บ่แลงมันก็ลัวะชุดเหลืองเหีย แล้วก็เปลี่ยนเป๋นชุดฆราวาส กิ๋นเหล้ากิ๋นยากั๋นเนี่ย อันนี้คือสิ่งตี้คนมาเหยียบย่ำทำลายธงของพระอรหันต์ ย่ำยีผ้าเหลือง พระสงฆ์องค์สังฆเจ้าเนาะ ตี้เปิ้นปฏิบัติดีปฏิบัติชอบก็มีเยอะ พระธุดงค์ตี้เปิ้นธุดงค์ดี มีระเบียบมีวินัยอยู่ในกฎในกติกาก็มีเยอะ แต่กลุ่มเนี้ยมาทำหื้อเสียหาย ศรัทธา ทำหื้อเสียหายแต๊นะ อาตมาไปตี้ไหนนี่ พอเจอญาติโยม ญาติโยมมักจะถามเสมอว่ามาต๋นเดียวก้า อาตมาว่ามาต๋นเดียว เปิ้นว่า เออ หันตี้มาสามต๋นสี่ต๋นนี่เปิ้นจะเยียะอย่างอี้ อี้นะ เฮาว่า โอ้ อันนั้นบ่ใจ้พระแต๊ก้าโยม หรือว่าถ้าเป๋นพระแต๊ก็ปฏิบัติบ่ถูกต้องเน่อ อี้นะ เฮาก็บอกเปิ้น แล้วก็เตือนญาติโยมบางคนหลายๆ คนตี้เกยฮับพระสงฆ์กลุ่มนี้ อาตมาว่าต่อไปหื้อระวัง บ่ควรจะฮับ เนื่องจากว่าพระสงฆ์ถ้าเปิ้นจะเดินตางไปไหนเนี่ย เปิ้นก็ต้องวางแผนก่อน อย่างน้อยก็ต้องเตรียมก้ารถก้าลา ถ้าบ่มีก้ารถจะไปเยียะหยัง ศรัทธา จะไปรบกวนจาวบ้านเปิ้นเยียะหยัง ต้องเตรียมไว้ก่อน เตรียมไว้ก่อน แล้วก็จะไปตี้ไหนนี่ก็ต้องมีเหตุมีผลไปเยียะหยังเนาะ แล้วก็ต้องขึ้นรถตี้ท่ารถเปิ้น อันนี้บ่สุ่มสี่สุ่มห้าไปขึ้นรถก๋างตาง ไปโบกรถเปิ้นก๋างตางอย่างเงี้ย แม่ย่าแม่ญิง โดยเฉพาะแม่ญิงเนี่ย อาตมาคิดว่า แม้กระทั่งจอดถวายน้ำท่าของพระสงฆ์เนี่ย ตี้เปิ้นเดินธุดงค์อยู่เนี่ย ถ้าเฮาอยู่คนเดียวนี่บ่ควรจะจอด ถ้าจอดก็ควรจะจอดในตี้ระโหฐาน ตี้มีคนอยู่เยอะ มีคนหัน มีคนเตียวไปเตียวมาอยู่แถวนั้น บ่ใจ้ก๋างป่าแล้วไปจอดเอาน้ำถวายเปิ้น หรือว่าหยังไปอู้สนทนากับเขา อย่างน้อยคนคนนั้นก็เป๋นคนตี้มีแฮงนักกว่าเฮา เป๋นป้อจาย แฮงนักกว่าเฮา ถ้าเกิดเขากึ๊ดบ่ดีบ่ร้ายกับเฮาโลเนาะ มันก็จะเป๋นอันตราย อันนี้อาตมาเป๋นห่วงแต๊ๆ นะ เป๋นห่วงญาติโยมบางคนตี้ โอ้ จิตใจ๋ดีงาม อยากจะได้บุญกับพระธุดงค์ แต่ว่ามันบ่ใจ้ธุดงค์แต๊ ศรัทธาเหย มันเป๋นหมู่ตี้ไปหากิ๋นอย่างอี้ก็อันตราย ผ้าเหลืองบ่าเดี่ยวนี้หม่นหมองกับคนกลุ่มนี้เยอะนะ ศรัทธาตังหลาย อาตมาเดินผ่านมาเนี่ย โอ้ อัน ไปถามผู้ใหญ่บ้านผู้นำแต่ละตี้ละแห่ง เปิ้นก็เจอประสบการณ์อย่างอี้ บางครั้งบางทีมาขอพักอยู่ พักวันนึ่ง แต่พักอยู่ 2-3 วัน พอไปตรวจสอบมาปุ๊บก็บ่ปอใจ๋เปิ้นเอี้ย อันนี้ก็มีอยู่เนาะ ศรัทธา ฉะนั้นก็ฝากก๋านสอดส่องดูแลนะ อย่าไปหื้อผ้าเหลืองมันหม่นหมอง พระสงฆ์องค์สังฆเจ้าตี้ปฏิบัติดีปฏิบัติชอบก็ดูแลผ่อกอยเปิ้นเนาะ เถิงเปิ้นจะอยู่บ้านนอกบ้านนาอะหยังก็แล้วแต่เต๊อะ ถ้าบ่าเดี่ยวนี้ยิ่งพระสงฆ์มีน้อย ถ้าเฮาบ่จ้วยกั๋นอุปถากอุปถัมภ์ดูแล ศรัทธา ไปหนัวกับพระสงฆ์องค์ข้าเจ้าเจ้าคุณหลวงป้อหลวงตุ๊ลุงตุ๊อาวตี้เปิ้นมีจื้อเสียงโด่งดังไว้เหียเอี้ย ละตุ๊เจ้าบ้านตั๋ว ละตุ๊เจ้าบ้านนอกคอกนา หื้อเปิ้นอยู่เปิ้นกิ๋นอย่างลำบากยากแค้น สุดท้ายเปิ้นก็สึกขาลาเพศออกไปเหีย แล้วใผจะมาเนาะ เป๋นตุ๊เจ้าตุ๊นายอยู่กับวัดกับวาของเฮา บ่าเดี่ยวนี้หายากเนาะ บ่าหินเกิดกับต้า วัดวาอารามต่างๆ ตี้จะมีพระสงฆ์องค์สังฆเจ้าตี้เป๋นคนกับพื้นที่นี่ก็หาบ่ค่อยได้นะ วัดวาอารามแต่ละแห่งนี่มีพระสงฆ์บ่เถิง บ่าเดี่ยวนี้นะ อาตมาว่าถัวเฉลี่ยแล้ว วัดละหนึ่งคนนะ วัดละหนึ่งคนด้วยซ้ำไป ตางบ้านนอกคอกนา ฉะนั้นก็ต้องอนุรักษ์ฮักษากั๋นไว้ พระสงฆ์องค์ใด พระสงฆ์สามเณรก็ดี อะหยังกระจ่างตี้มันบ่ดีเนี่ย ตี้เปิ้นบ่ดีนั่นก็บ่ควรจะอยู่ เพราะอาศัยผ้าเหลืองแล้วทำลายพระพุทธศาสนา เป๋นสนิมตี้เกิดภายในเนื้อเหล็กเนาะ มาทำลายเหล็ก ก็ทำหื้อเหล็กผุพังไป เยียะจาใดบ่หื้อมันเกิดสนิมขึ้นตรงนี้ ก็พระสงฆ์องค์สังฆเจ้าก็ต้องตระหนัก พระเถระ มหาเถระ สังฆาธิการ อะหยังต่างๆ เจ้าคณะปกครองเนี่ย บางเตื้อบางทีก็ โอ้ บ่ได้ทั่วเถิงในก๋านผ่อกอยตรงนี้เนาะ ตี้ลำปางมีก๋านฟ้องร้องกั๋นหลายเตื้อนะ ศรัทธาญาติโยม ออกข่าวทีวีก็มี ตี้ไอ้ใจ๊ขวดน้ำโบกนี่ บ่าเดี่ยวก็ยังมีอยู่ ถนนสายจากอันอำเภอสบปราบไปอำเภอเถิน อำเภอแม่พริกนี่ ไปเต๊อะ เซาะผ่อเจอตึงวันละ แต่ว่าก็ยังหากิ๋นได้อยู่ คนหมู่นี้ยังหากิ๋นได้อยู่ แสดงว่าหมู่เฮาก็ยังอุดหนุนเขา แล้วก็เจ้าหน้าตี้บ้านเมืองก็ยังบ่เข้มแข็ง ยังบ่จัดก๋าน แล้วก็ตางคณะสงฆ์เฮาก็ปล่อยปละละเลยอยู่เนาะ อันนี้อู้ในฐานะของคนตี้เป๋นห่วงเป๋นใยพระพุทธศาสนา เป๋นห่วงเป๋นใยวงก๋านคณะสงฆ์เฮา บ่าเดี่ยวนี้คนตี้มาบ่อนทำลายคณะสงฆ์เฮาก็มีนัก ศรัทธาตังหลาย พวกนอกศาสนาตี้พยายามจะทำลายความน่าเชื่อถือด้อยค่าของพระพุทธศาสนาก็มีกั๋นอยู่ มีกระบวนก๋านตี้ทำลายล้างพระสงฆ์อยู่เนาะ อันนี้ก็อันตรายอยู่เหมือนกั๋นนะ ทุกวันนี้อาตมาเดินธรรมยาตราเพื่อก๋านศึกษานี้ก็บ่ใจ้ว่าเดินไปด้วยความสะดวกสบายนะ บางครั้งบางทีเกยมีตี้ไปพักเปิ้นบ่หื้อพักก็มี อันนี้ก็ถือว่า เพราะว่าคนกลุ่มตี้มันบ่ดีเนี่ย มันทำวีรกรรมไว้หื้อเฮาก่อน เฮาก็เลยบ่ได้รับความสะดวก ไปวัดวาอารามต่างๆ ส่วนใหญ่นะ ครูบาอาจ๋ารย์ต๋ามวัดวาอารามต่างๆ เจ้าอาวาสเปิ้นก็เก๋งกั๋วนะ พระธุดงค์ไปอยู่เนี่ย บางครั้งก็บ่ไว้ใจ๋ จริงๆ แล้วเนี่ย ตี้ควรพักตี้สุดคือวัดวาอาราม จะต้องต้อนรับพระสงฆ์ตี้มาจากทิศทั้งสี่อี้นะ แต่ว่าบ่าเดี่ยวนี้เปิ้นก็กั๋วกั๋นนะ กั๋วโควิดตวย กั๋วตี้ว่าบ่ใจ้พระแต๊ตวยอะ มาแอบแฝงมาทำลาย ธุดงค์ของอาตมาครั้งนี้สบายใจ๋อยู่อย่าง ปลอดภัยอยู่อย่าง ก็คืออาตมาบ่พักวัด บ่ปะตุ๊เจ้าอาวาสสักต๋นอะ บ่ปะตุ๊เจ้าอาวาสสักต๋นอะ ไปพักต๋ามป่าจ๊าอย่างเอี้ย ขออนุญาตผู้ใหญ่บ้านเหีย ขออนุญาตคนเฝ้าป่าจ๊าเหีย ถ้าบ่มีตี้อนุญาตใผก็บอกเตวดาในป่าจ๊าหั้น บอกสัมภเวสีในป่าจ๊าหั้น เออ มาขอนอนตวยเน่อ อย่างเอี้ย ตี้ตุ๊ได้อู้ไปนะ เนาะ ก็ประมาณนี้นะ ศรัทธาญาติโยม เป๋นห่วงเนาะ ผ้าเหลืองจะหม่นหมองไปติ๊กๆ นะ ผ้าเหลืองจะโดนย่ำ ตะกรวดดำ ตะกรวดดำจะเป๋นเจ้าอี้นะ อันนี้ก็มันก็มีแล้วนะ ตะกรวดดำเป๋นเจ้าบ่าเดี่ยวนี้ ตะกรวดหรือว่าเหี้ยนี่มันหากิ๋นซากศพกิ๋นหยังลูก ขี้โกงนี่มันลักไก่เปิ้น มันกิ๋นต่อหน้าเขาเลยนะ ศรัทธาญาติโยม คนขี้โกงตะกรวดดำจะเป๋นเจ้าก็เหมือนกั๋น หมู่ขี้โกงเนี่ย โอ้ ลักต่อหน้า โกงต่อหน้า โกงซึ่งหน้า แต่ได้รับความเจื้อถือ ได้รับก๋านสรรเสริญเยินยอจากคนตังหลายนะ เหมือนกับหมู่นี้เหมือนกั๋น ผ้าเหลืองจะโดนย่ำนี่ เฮาต้องจ้วยกั๋นปกปักฮักษาปกป้องคุ้มครองพระสงฆ์ตี้เปิ้นเป๋นอริยสงฆ์เนาะ เป๋นสุปฏิปันโน เปิ้นปฏิบัติดีปฏิบัติชอบ จ้วยกั๋นผ่อ จ้วยกั๋นกอยเปิ้น สำหรับอาตมาช่วงนี้เดินธรรมยาตรามาเถิงตี้อำเภอเจียงแสน ป๋ายเจียงแสนแล้ว ศรัทธาจะเข้าไปสู่อำเภอเจียงของ วันพูกนี้จะใดก็นอนตี้เจียงของปู้นละแน่นอน แหม 20 กิโลนี่สบายมากเนาะ แหม 20 กิโลเถิงเจียงของ วันพูกก็จะเดินขึ้นดอยไปแหมหน้อย แล้วก็กำนั้นก็ลงไปตี้เจียงของ เลาะลำโขงไปเรื่อยๆ ศรัทธา บรรยากาศมันงาม บรรยากาศเหมาะ หันริมโขง หันจาวบ้าน ปี้น้องจาวบ้าน คนเจียงแสน คนภาคใต้มาอยู่ตางเพเยอะ ศรัทธา อาตมาก็ฮู้จักหลายคนละ เต้าตี้เดินตางมานี่นะ เปิ้นก็หื้อเบอร์โทรศัพท์กั๋นไว้ เดี๋ยวก็จะติดต่อ มาพักตี้นี่ก็ใก้กับอันป้อเลี้ยงคนนึ่ง คนภาคใต้แล้วมาทำธุรกิจใหญ่อยู่ตี้นี่ ก็เดี๋ยวเปิ้นก็จะมาหาเนาะ ศรัทธาตังหลาย อันนี้เนาะ วันพูกจะเดินไปตางเจียงของ จากเถิงเจียงของแล้วอาตมาก็จะเดินเข้าไปตางอำเภอเทิงเนาะ ปี้น้องแฟนรายก๋านตี้อยู่ตางอำเภอเทิงตี้ฟังอยู่จะใดก็ ถ้าจะปบปะกั๋นก็เช็คเส้นตางว่าอาตมาจะผ่านตางใดก็แล้วกั๋น ผ่านอำเภอไปสู่อำเภอนะ จากอำเภอเจียงของก็เดินต๋ามถนนทางหลวงชนบทไปสู่อำเภอเทิง และจากนั้นอาตมาก็จะเดินไปตี้ไร่เชิญตะวันของท่าน ว.วชิระเมธี จะไปกราบถวายความเคารพครูบาอาจ๋ารย์เปิ้น ก็บ่ฮู้ว่าเปิ้นจะอยู่ก็บ่อยู่ จะได้ปบปะเปิ้น จะได้สนทนาธรรมกับเปิ้น ก็จะได้ก็บ่ได้บ่ฮู้เนาะ แต่ว่าตั้งใจ๋จะไปกราบบารมีธรรมเปิ้น แล้วก็ขอเมตตาสัมภาษณ์สักคลิปนึ่ง ขอบารมีคุ้มเกล้าคุ้มหัวเฮาสักคลิปนึ่ง เพื่อจะหื้อศรัทธาญาติโยมได้ฟังธรรมะสาระธรรมดีๆ จากครูบาอาจ๋ารย์ท่าน ว.วชิระเมธี ก็จะเดินจากเทิงไปหาเปิ้น จากนั้นก็จะเดินไปตางอันปุ้น ศรัทธาตังหลาย ก็จะเดินไปตางอัน เดินไปตางแม่ลาว แม่สวยเนาะ สดไปตางอันเจียงแสน บ่ใจ้เจียงแสน ไปเจียงแสนเนี่ย ไปตางอันเวียงป่าเป้า จะไปดอยนางแก้วนะ ศรัทธาตังหลาย ก็จะไปปบกั๋นตี้ดอยนางแก้ว กะว่าคงบ่ผิดบ่พลาดนะ วันตี้ 12 ต๋อนเย็นก็น่าจะเถิงละ เถิงดอยนางแก้ว 12 13 14 นะ 13 นี่ศรัทธาญาติโยมส่วนใหญ่ก็จะไปตี้ดอยนางแก้วแล้ว ใผสะดวกวันใดก็ไปวันนั้นเนาะ ศรัทธา วันตี้ 12 เฮาสะดวกก็ไป 12 วันตี้ 13 เฮาสะดวกก็ไป 13 บ่ต้องไปจอแจกั๋นวันตี้ 14 วันเดียว แต่ว่าวันอื่นบ่สะดวก เฮาสะดวกจะไปวันตี้ 14 อยากจะไปปบปะครูบาอาจ๋ารย์ตี้เปิ้นร่วมพิธีตวยเปิ้นตวยก็บ่เป๋นหยัง วันตี้ 14 แต่ส่วนใหญ่ตี้อาตมาฮับทราบมาว่าบางคนก็จะไปวันตี้ 13 ญาติโยม โยมแม่ปราณีตี้ลำปางเปิ้นก็โทรแจ้งบอกอาตมาว่าจะไปวันตี้ 13 เน่ออี้นะ โอ้ เปิ้นขอเบอร์โทรแม่น้อย ถ้าโทรมายังบ่หื้อเปิ้นกำเตื้อ เดี๋ยวจะจัดก๋านหื้อเปิ้น เอาละ ศรัทธาญาติโยม วันนี้ก็สัพเพเหระเหมือนกั๋นเนาะ อู้เถิงเรื่องตี้เป๋นห่วงเป๋นใย เพราะแต่เจ๊านี่ก็กึ๊ดตลอดเวลาว่า เออ อันจะจัดก๋านกับคนกลุ่มนี้จะใด ก็อยากจะฝากกับศรัทธาญาติโยมหื้อจ้วยกั๋นสอดส่องไว้เนาะ แล้วก็ขอหื้อระมัดระวัง หมู่เฮานี่โดนหลอกง่าย คนใจ๋ดีนี่นะ โดนหลอกง่าย โอ้ ยายพรเพิ่งโทรมาเตื้อ เปิ้นออกรายก๋านอยู่ ยายพรนี่ลึกนะ เดี๋ยวจะเฆี่ยนใส่กำก่อน เพิ่งโทรมาเตื้อ ออกรายก๋านอยู่ ก็เดี๋ยวถ้าออกรายก๋านไปแล้วก็โทรมา ยายพร แหม 2 นาที 3 นาที ยายพรก็โทรมาเน่อ โทรมาหลังจากออกรายก๋านไปแล้วก็บ่ต้องโชว์ละ บ่ต้องโชว์ละ ฮู้จักกั๋นแล้ว บ่ต้องโชว์ละเนาะ ฟังอยู่เนี่ยก็น่าจะฮู้โทรมาจริงน่ะ บ่หื้อโทรนะ เออ บ่หื้อโทร เพราะว่าใจ๊เบอร์นี้เป๋นเบอร์ไลน์อู้อยู่บ่าเดี่ยวเนี้ย ใจ๊เบอร์เนี้ยตี้ยายพรโทรมาเนี่ย ถ้าโทรมามันจะตัดเสียงอันตี้เฮาอู้เนี่ยก่ะ ยายพร เพราะฉะนั้นยายพรบ่โทรมาเตื้อนะ เข้าใจ๋กั๋นเน่อ เอา ศรัทธาตังหลาย จะหมดเวลา เวลาจะหมดแล้ว ได้รับเมตต๋า อาตมาภาพขอแจ้งกับศรัทธาญาติโยมทุกๆ คนว่าอาตมาภาพพระมหาสมชาติ ชาตปัญโญ ได้รับเมตต๋าจากครูบาอาจ๋ารย์ ท่าน ผอ. คลื่นสีขาวเพื่อชาวประชา ท่านพระครูอภิวัฒนวิกรม ตุ๊ลุงยองเนาะ แล้วก็ ตุ๊ลุงตุ๊อาวต่างๆ ตุ๊ลุงดอย ต้านครูบาศรีหมื่น พระอาจารย์เสา ต้านมหาเสาแก้ว ต้านพระอาจารย์มหาสมชาติ นันทธรรมิโก ต้านครูบาอาจารย์วัดห้างต่ำ หลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง วัดพระบาทอุดม ครูบาอาจารย์พระครูสมุหะ สมุ วิสุวัฒน์ วรกิจโจ วัดฝายหินเนาะ ตลอดเถิงอันตางห้วยตองสัก ครูบาอาจารย์สถานีทุกสถานีตี้เปิ้นลิงก์สัญญาณอาตมาไป แล้วก็ไว้อกไว้ใจ๋หื้ออาตมาได้ออกรายก๋านตวย ตลอดช่วงเวลาตี้ผ่านมาก็ได้ฮับเมตต๋า อาตมาบ่ได้มีรายก๋านเป๋นของตั๋วเองเต็มเวลาแต่อย่างใด ศรัทธาก็อาศัยครูบาอาจารย์ตี้เปิ้นแบ่งเวลามาหื้อ ฉะนั้นศรัทธาญาติโยมตี้ โอ้ อันอาจารย์ยังบ่ออกบ่อยๆ อี้นะ อันนั้นเป๋นเรื่องตางเทคนิค เป๋นเรื่องของผังรายก๋านเน่อศรัทธา ครูบาอาจารย์เปิ้นจัดผังรายก๋านเอาไว้ก็เหมาะสมเรียบร้อยดีทุกอย่างอยู่แล้ว แต่ว่าเปิ้นก็แบ่งปั๋นหื้ออาตมาได้ออกรายก๋านตวยตลอดเนาะ อันนี้ก็คือความเมตต๋าของครูบาอาจารย์ตี้ดูแลลูกศิษย์ลูกหาคนนี้ ดูแลอาตมาอย่างดีนะ ศรัทธาญาติโยม เปิ้นก็กึ๊ดเหมือนญาติโยมเนี่ย ถ้ามันมีเวลาปอ เปิ้นก็จะแบ่งหื้อตลอดเวลานั่นแหละเนาะ ฉะนั้นก็เข้าใจ๋กั๋น อาตมาเองก็กราบถวายความเคารพครูบาอาจารย์ตี้เมตต๋าเน่อ ตุ๊ลุงตุ๊อาวตุ๊ป้อตุ๊ปู่ ต้านพระครูครูบาอาจารย์ทุกรูปทุกองค์ตี้เมตต๋าเกล้ากระผม มอบหมายหื้อได้ร่วมรายก๋าน ได้ดำเนินรายก๋านเป๋นช่วงๆ ได้แจ้งศรัทธาญาติโยมเป๋นช่วงๆ ใผก็ต๋ามอยากร่วมบุญตวยอาตมา เมตต๋าสงสารในก๋านตี้อาตมาได้ทำธุดงคธรรมยาตราเพื่อก๋านศึกษา จะจ้วยสนับสนุน ก็เจริญปอนเนาะ แจ้งมา โทรมาหาตี้อาตมาก็ได้นะ เบอร์ของอาตมาเนาะ ใผตี้ฟังอยู่ต๋อนนี้ยังบ่มีเบอร์กำเตื้อ ตุ๊ลุงขออนุญาตบอกเบอร์เปิ้นกำเนาะ 080 884 4173 ใผตี้มีปากก๋าจดบ่ตันกำเตื้อ เซาะปากก๋าได้แล้ว อ่ะ เอามาจดเนาะ บ่ต้องฟั่งยาย อี่แม่ แม่อุ๊ยนะ หื้อลูกหลานจ้วยจดก็ได้นะ 080 884 4173 อาจจะบอกแหมรอบเน่อ ฟังดีๆ นะ บอกจ๊าๆ 080 884 4173 เออ เน่อ จดไว้แล้วก็โทรมาถามเอา อี่แม่จะร่วมบุญตวยเยียะจาใดอี้ก็โทรมา หรือว่าโทรมาหื้อก๋ำลังใจ๋หยังก็โทรมา หลังจากออกรายก๋านนี้ไปแล้วโทรได้เลยเน่อ เอาละ ต๋อนนี้อาตมาภาพกราบขอบคุณครูบาอาจ๋ารย์ต้านตุ๊ลุงยองเน่อ จะถวายรายก๋านคืนกับต้านอาจ๋ารย์เน่อครับ เอา โอ้ เจริญปอน อี่แม่จากไหนจ๊ะ โอ้ แม่จิตตาเนาะ โทรมา เกยโทรมาแล้วยัง อ๋อ อ๋อ แต่ว่าบ่ โอ้ เจ้า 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 แต่ว่าบ่เกยโทร เออ โอ้ ได้ก่ะ อี่แม่ ไปลืมตั๊กกะหนัง แต่เฮาอันมันหลายคน คนนัก เฮาจ๋ำบ่ได้ อี่แม่ต้อง เออ อี่แม่ก่ะ อ๋อ โอ้ ดีก่ะ ดีก่ะ เออ แล้วปะกั๋นเนาะแม่เนาะ สาธุ สาธุแม่ สาธุ เจ้า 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 เจริญปอน อี่แม่ จ้า อ่ะ ญาติโยมโทรมาแล้ว ญาติโยมทั้งหลาย เจริญปอนโยมแม่ ยังบ่ได้เป๋นเตี้ย อันมาหา เจ้า เจ้า อี่แม่ว่าจาใด ฮะ บ่ได้นะ ได้ยินเสียงมาหา แต่โอ้ย แม่ดีใจ๋แต๊ๆ ล่ะ โอ้ ดีใจ๋ก็ดีแล้ว เฮาก็ดีใจ๋นี่ แม่โทรมานี่นะ เหมือนมันเจ็บมันปวดนี่มันหายไปจ๊าดเนาะ ไปได้ โอ้ ดีก่ะ ดีก่ะ ขอบคุณนะ อี่แม่ ขอบคุณตี้เป๋นก๋ำลังใจ๋อย่างแรงเลยนะ เจ้า ได้ยินเสียงลูกอู้มานี่น่ะ เจ้าแม่ ดีใจ โอ้ ขอบคุณนะแม่นะ ขอบคุณ ขอบคุณ แสดงว่ามีบุญสัมพันธ์กั๋นนี่นะ เออ จ้า คนเฮาจะฮักจะชอบกั๋น จะฟังกั๋น แล้วก็มีความภาคภูมิใจ๋ห่วงใยกั๋นนี่มันเป๋นบุญละแม่เฮย ก็ตึงหาดีจ้ะ ไปแบบบุญจะเถิง แถมกี่วันจะเถิงนะท่าน โอ้ แหมปุ้นไก่แม่ ต๋ามวันเวลาของวันตี้ 9 จะกลับลำปาง เดินไปเรื่อยๆ นะก่ะแม่ เดินทุกวันทุกวัน วันละ 20-30 กิโลไปเรื่อยๆ จ๋นเถิงวันตี้ 9 เจ้าจะได้ปะตี้ปุ้นเหรอ เออ ตี้ลำปางเนาะ ตี้ห้วยตองสักเจ้า โอ้ย ห้วยตองสัก ไปก่ะ เฮาตึงไปแน่นอน เดือนมีนาเนี่ย ป๋ายๆ เดือนเนี่ย เจ้า เจ้าแม่ เจ้า สาธุเน่อ สาธุเจ้า บุญฮักษา บุญฮักษา อี่แม่ เจ้า เจริญปอน สาธุ สาธุ เจ้า เจ้า เอาแล้ว เปลี่ยนสายกำเน่อแม่เน่อ อ้าว แม่ศรีธร เจ้า กราบไหว้สาเจ้าท่านมหา โอ้ย อ๋อ จักเมินแล้วบ่ได้อู้กั๋นแต๊ เออ เสียงแหลมๆ นี่เสียงใผนี่ ก่อน เอ๊ะ โยมแม่ศรีธรเจ้าสิอันไลน์ไปเหรอ หันก่อ บ่ได้ผ่อกำเตื้อนะวันนี้ อี่แม่ บ่ได้ผ่อกำเตื้อ เดินติ๊กๆ น่ะ จ้ะ เจ้า เออ เออ อันดูทุกวันน่ะ ติดต๋ามตลอด ท่านอาจ๋ารย์ ดีก่ะ ว่า ดีก่ะ ท่านอาจ๋ารย์สิ่งใดก็ตึงฮู้หมด โอ้ ติดต๋ามตลอด น่ากะ หลายขนาด บ่าเดี่ยวเปิ้นมีเฟซบุ๊กเนาะ ตันสมัยเนาะ จ้ะ ตันสมัยก่ะ บ่าเดี่ยวนี่เก่งละ อี่แม่ เฮาจะฮับสาย เฮาจะฮับสายยายพรก่อนเน่อ เจ้า เออ เจ้า สาธุ สาธุเจ้า เจ้าแม่ เจริญปอน อ้าว ยายพร ล่วงบัวแดง แม่ยายพรนี่จะไม่แซ่เคียนละนี่นะ โอ้ โทรมาต๋อนจัดรายก๋านดีนักแล เอามาหาต๋อนบุญนะก่ะ ต๋อนบุญนะก่ะ เออ กึ๊ดเติงหาก่ะ ฮะ เจ้า ดีก่ะ วันตี้ 14 ปะกั๋นก่อวะ โอ้นะ ฮับแม่น้อยไปก็ไป อ๋อ จันแม่น้อยเข้าไปก่ะ แม่น้อยไปครับได้หนาอีกอ่ะ เฮาใค่ไปอีกอ่ะ ถ้ามาจะไปวัดเจียงของเหรอ เออ ไปเจียงของก่ะ ไปเจียงของ บ่ไปวัด ไปเดินไปเจียงของบ่ได้เนี่ยก่ะ ไปนอนป่าจ๊าก่ะ เวทีนะ ม่วนเนอะ เออ ก่ะ มหาเวที เดี๋ยว มหาเวทีเนี่ย เวทีน่ะ โอ้ ก่ะ อยู่เจียงของนะ ไปก็ไป ไปก็ปะเปิ้นเลย เออ ยาย เดี๋ยวเฮาจะฮับแหมสายก่อนนี่ เขาโทรมาบุญขยุกขยุกนี่เนอะ เจ้า ขอบคุณ เจ้า ยายนะ เจ้า เจ้า เอา 8058 จากตังใดอีแม่ จากบ้านทานะลูก บ้านทาละปูนเนาะแม่เนาะ เจ้า เออ แม่จื้อหยัง อำเภอแม่ทาไปเนอะ อำเภอแม่ทา บ้านทาลำปูน อีแม่จื้อหยัง จื้อแม่บัวเจ้า แม่บัว นามสกุลโล สมยาวากาศ สมยา สมยาหยังก่อแม่ สมยาวากาศ วะกา วะกาศ กาบ วออาวา วะกาศ อ๋อ สมยาวะกาศ เออ บ้านทาละปูน เออ อำเภอ เจ้า อำเภอบ้านทา บ้านแต๊โล อยู่บ้านหยัง เออ บ้านทาน่ะ อำเภอแม่ทาแหมกำ เจ้า อ๋อ แม่ทา จังหวัดลำพูน เออ แม่ทา อีแม่ฟังอยู่ประจ๋ำกา ฟังตั้งแต่ลูกเดือนนางแก้วโพสต์ แถมน้องฝางโพสต์อะ อ๋อ เดี๋ยวลำปางโพสต์แต่เจียงฮาย ดีกา โอ้ เป๋นแฟนตั๋วจริงโลนี่ ฮะ บ่ค่อยได้โทรมาแหละ เกยโทรมาหรือยัง มันโทรมา มันบ่ตันเปิ้น มัน อ๋อ เพราะว่าแม่มันเบอร์กดเอา โอ้ เบอร์กดเอาล่ะ มันบ่ใจ้ไหลเลี้ยๆ อย่างเขาเนาะ เออ เออ เจ้า ตี้จริงเจ้าก็ฟังกู้ต๋นกู้องค์นะ เออ อั้นกา กู้ต๋น กู้องค์ อั้นกา อั้นกา เจ็ดมาแล้ว เออ ดีกาแม่ อั้นเฮาฟังกู้ต๋นกู้องค์นี่มันได้ประโยชน์นะอีแม่ เฮาบ่ติดต๋นใดต๋นนึ่งอะ ฟังกู้ต๋นกู้องค์ เปิ้นก็ตั้งใจ๋อู้ ตั้งใจ๋เตสน์เนาะแม่เนาะ เก็บ เจ้า เอาอันใดมันดีก็เก็บของคนนั้นมา เก็บของคนนั้นมา เอามาปฏิบัตินะ ดีถูกต้องนะแม่ เออ เมื่อคืนเจ้าก็สวดมนต์กู้คืนลูกเอ้ย โอ้ ดีแล้ว อนุโมทนาบุญกับอีแม่ ก๋านสวดมนต์นี่เตวดาเปิ้นหุมเนาะ เตวดาตี้อยู่บ้าน เจ้า อีแม่นี่เปิ้นจะชอบ จะชมชอบ เปิ้นจะจื้นจมยินดี เปิ้นจะหื้อปอนอีแม่ตึงวันนั่นกา เจ้า เออ ดีแล้ว ดีแล้ว ลูกหลานก็จะได้อยู่ดีมีสุขอีแม่ เนาะ เจ้า เออ ตู้ขอบคุณอีแม่นะ ตี้ตู้โทรมาหาตู้เนาะแม่เนาะ บุญฮักษา เอ้ย บุญฮักษา แม่เป๋นห่วงขนาดเลย บุญฮักษา บุญฮักษา เฮาก็จะออกรายก๋านหื้อฟังไปอย่างอี้เรื่อยๆ เน่อแม่เน่อ เจ้า วันศุกร์ก็ได้ออกแหมแล้ว วัน เจ้า ดีแล้ว ดีแล้ว บุญฮักษา บุญฮักษาเนาะ เจ้า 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 อ้าว โยมแม่ทาจากลำปูนเนาะ แม่ทา แม่ทาลำปูน เวลาจัดรายก๋านก็จะประมาณนี้นะ ศรัทธาญาติโยม โอ้ บ่ได้ฮับสามสายของใผบ่ฮู้ อ๋อ เจ็ด อันนั้นก็ฮับแล้วเหรอ โยมแม่ทา แม่บัว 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 สมยาว สมยา สมยา สมยาวกับ สมยาวกับ นามสกุลแปลกเนาะ ศรัทธา แม่ทา แม่ทาลำพูน ต้องบันทึกไว้ ตั้งแต่เฮาบ่ฮู้ใผเป๋นใผ เปิ้นโทรมา ศรัทธาเหย อันนี้ก็บ่ฮู้ใผนี่ 0818827830 นี่นะ บ่ตันจดตะกี้ ลองโทรผ่อลอเป๋นใผ อ้าว ศรัทธาญาติโยม ต๋อนนี้โยมผู้ใหญ่ก่ำลังเดินตางมาหาเน่อ ฉะนั้นก็สำหรับรายก๋านวันนี้นะ ก็ขอยุติลงคงไว้แต่เพียงเต้าอี้ ศรัทธาตี้ฟังอยู่ตางบ้าน ต๋อนเย็นสักประมาณ 1 ทุ่มเถิง 2 ทุ่ม ก็จะเข้ารายก๋านอีกครั้งนึ่ง ศรัทธาญาติโยมตี้ติดต๋ามรายก๋านสถานีวิทยุเพื่อการศึกษามหาวิทยาลัยสงฆ์นครลำปาง ก็ฟังต๋อน 1 ทุ่มเถิง 2 ทุ่มเน่อ ไลฟ์สดก็ยังทำต๋ามปกติ ต๋อนนี้ก็ขออำลารายก๋านกับศรัทธาญาติโยมเพียงเต้าอี้ก่อน อายุ วัณโณ สุขัง พลัง นิพพานัง ปรมัง สุขัง เจริญปอน เจ้า สาธุ เจ้า สาธุ เจ้า ไหว้สาเจ้า แม่หน่อนี่เปิ้นเป๋นแม่ตุ๊หลงกั๋นเน่อ แม่ตุ๊ปี้หนึ่งนะ ตุ๊หลงเจ้าอาวาสปู๊น กู่งูเลินปู๊นน่ะ กู่งูเลิน ตำบลน้ำดิบปู๊นน่ะ อ้าว เจริญปอน เจ้า ไหว้สาเจ้าต้านนาน โยมแม่ฟังอยู่เน่อ อ๋อ แม่จันทร์ศรี เจ้า แม่จันทร์ศรี ฟังชัดเจนดี แจ่งหัวริน เจ้า แจ่งหัวริน ฟังชัดเจนเลยเนาะ ฟังพระบาทอุดมนะแม่เนาะ โอ้ หลุดไปแล้ว 242 นี่มาตี๋มาเน่อ อันนี้ตังใดจ๊ะ เจ้า อันเจ้าอยู่อันตำบลแม่นาวาง อันนี้เป๋นคนใหม่คนแรกนะเจ้า โอ้ แม่นก่ะ สนใจ๋เรื่องตี้ว่าอันตุ๊ลุงจัดรายก๋านน่ะ ตี 1 น่ะ ซอ มันมีตังใด มันเบอร์อันเลขอะหยัง อ๋อ ก็วัดพระบาทอุดมอะก่ะแม่ ก็วัดพระบาทอุดมน่ะ มันบ่ออก มันจะออกตี 3 ปุ้นก่อนน่ะ เออ ตี 3 นะก่ะ ออกตี 3 ก่ะ ก็ตี้ตุ๊ลุงบอกว่าจัดรายก๋านตี 1 ตี 2 อย่าจัดเพลงอย่า ตี 1 ตี 2 เนี่ยตุ๊ลุงเปิดเพลง เออ มันมีไหนฮะเนาะ เออ มีแหละ อันนั้นเปิ้นเปิดตลอด อันนั้นเปิ้นเปิด อ๋อ เปิ้นเปิด เจ้า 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 อันนี้เป๋นคนใหม่เน่อ คนแรก อยู่อันตำบลแม่นาวาง อำเภอแม่อาย แม่หยัง แม่หยัง แม่อำพันธ์ โอ้ แม่อำพันธ์ โอ้ เป๋นคนแรกเลย เออ สนใจ๋เรื่อง อยู่บ้านหยังแม่ อยู่บ้านหยัง อยู่บ้านห้องถ่อนพัฒนา ห้องถ่อนนี่ อยู่บ้านของอัน ติดกับห้างต่ำ ติดกับป้อหลวงมนตรีเขาน่ะก่ะ ติดกับแม่คำเขา แม่อะหยังหมู่น่ะก่ะ เออ น่ะ นุ่งสูงซองตุ๊ลุงน่ะก่ะ แม่นน่ะ แม่นน่ะ ห้องถ่อน ตำบลแม่นาวางอะเนาะ เจ้า ตำบลแม่นาวาง แล้วเจ้าอยู่ห้องถ่อน อย่า แล้วก็เปิ้นอยู่ห้างต่ำ มันแยกหมู่บ้านน่ะก่ะ เออ ห้องถ่อน ห้องห้างต่ำเนี่ยเนาะ เจ้า ห้องถ่อนพัฒนา ตำบลแม่นาวาง อ๋อ อำเภอแม่อาย อ๋อ ดีก่ะ อ่ะ ตี้อันป้อบ้านป้อหลวงมนตรีอยู่ห้างต่ำ ป้อหลวงมนตรีเนี่ยก็จะหมู่เดียวกั๋นได้ เมื่อก่อนก็อยู่ฮิมกั๋นน่ะ บ้านนะ ใก้กั๋นน่ะ เปิ้นไปอยู่ตางเมืองฝางกับเปิ้นป้อลำป้อรวยก่ะ เออ แม่อำพรเขานั่นนะ ป้อมอนเขานั่นนะ เออ โต้ ป้อเลี้ยงมอนเขาเนี่ย โธ่ เนาะ เออ เออ เรียกเปิ้นเป๋นป้อเลี้ยง ป้อเลี้ยงกะ เปิ้นทำธุรกิจกับน้ำนี่นะเนาะ แม่นน่ะ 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 แล้วก็อยู่มาเปิ้นแยกหมู่บ้านเนาะ แล้วก็อันหังเขาเจ้าอยู่บ้านห้องถ่อนพัฒนาแยกกับหังตำนะกะ อ๋อ เดี๋ยว เดี๋ยว โทรมาแถมกั๋นเน่อ พวกเจ้าก็โทรมาแถม เจ้า ยินดีแม่อำพันธ์เน่อ ห้องถ่อน เจ้า ห้องถ่อนพัฒนา โอ้ เปิ้นว่าอยู่ เปิ้นแยกหมู่บ้านด้วยนะ แต่ เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่ 089-955-6506 โอ้ อันนี้ก็สายก็แน่นอยู่เหมือนกั๋นเน่อ เจริญปอน เจ้า ไหว้สาเจ้าต้าน อ๋อ แม่หลวงคำปัน แม่หลวงปันนะ เจ้า แม่หลวง โทรยากกั๋นเน่อ หรือว่าสายห่างนะ นั่นน่ะ ปัญญาเนาะ แม่หลวงปัน เออ ปัญญา ใค่ฮ้องกั๋นเต๊อะต้าน เมื่อก่อนเนาะ บ่ปะกั๋น บ่าเดี่ยวเต๊อะต้านเต๊อะ โอ้ เป๋นหยังแหละ เปิ้นฟังก็ดีใจ๋แล้ว เป๋นหยัง เอาโทษ แต่ ถ้านี้ก็จะฝากกั๋นเต๊อะไปเนาะ เออ ธาตุโชค ธาตุโชคดอยหล่อเนาะ เออ บ่ได้ฮ้องเมินแล้วเจ้า ฟังอยู่เน่อต้าน ป่อยอันนี้กะ เป๋นหยัง เป๋นหยัง ขอเปิ้นฟัง เจ้า โอกาสใหม่กั๋นเน่อต้านเนาะ เจ้า เปิ้นก๋ำลังใจ๋นะเจ้า ค่ะ แม่นใค่มาเน่อ อันนี้เปิ้นเป๋นแม่ก๊า ขายต๋ามกาดต๋ามลีไปเผาเมืองลี้ปู้น เจริญปอน นมัสการค่ะ อ่านไลน์ดูบ้างนะ เออ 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 เจริญปอนนะแม่ หลวงพี่เป็นห่วงเน่อ เออ เออ เจริญปอน เออ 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 อันนี้ก็ลมโทรมา เอ้า หลุดไปละเน่อ เจริญปอน ไหว้สาต้านตุ๊ลุงครับ โอ้ ป้อหนานจันทร์นะ ครับ โอ้ เป๋นบุญวาสนา เออ เป๋นป้อหนานจันทร์มาแล้ว ป้ออุ๊ยหนานจันทร์ เออ อันนี้บ้านน้ำต้น เออ 90 แล้วแน่ ฮะ ได้ยินก่ะ ได้ยินก่ะ 90 แล้วนี่ 90 ปี๋ละ โอ้โห ครับ เอา 120 เน่อ ไปไหนมันไข้หอดแล้วเดี๋ยวอะ เออ เออ โอ้ เสียงยังชัด เสียงยังป้อยอยู่เนี่ย ป้ออุ๊ยหนานเน่อ ครับ เออ ป้อหนานจันทร์เนี่ย โอ้ คนเก่าคนเดิมแต๊ๆ อันนี้นะ บ้านก็ได้เกยไปแล้วเนี่ย เปิ้นทำบุญหยังก่อนเนี่ย ไป ผมจะเปิ้นตั้งใจ๋ไปได้ ไปแตนต้านพระครูสุเมธก็หาเขานั่นน่ะ เออ ไปแตน สืบจะต๋าเนี่ย เออ สืบจะต๋าเนี่ย อาจ๋ารย์น่ะ ลูกเปิ้นเป๋นอาจ๋ารย์น่ะเนี่ย โอ้ย โห เปิ้น เฮือนก็เฮือนแบบเก่าด้วยเนาะ โอ้ อันป้อหนานจันทร์ ป้อหนานจันทร์นามสกุลหยังก่อ ฮะ ป้อหนาน อันนามสกุลหยังก่อ นามสกุลศรีสุวรรณ เออ แต่ศรีสุวรรณ ตุ๊ลุงว่าศรีสุภาวะ ศรีสุวรรณ เออ แต่กะ บ้านน้ำตูน บ้านน้ำตูน แม่วางเนาะ แม่วาง โอ้ บ้านแม่มาอุ้มนั่นกะ เออ ใก้กับอันบ้านป้อเกต ก็ป้อเกตเปิ้นอยู่อันมะกะยอนนี่กะเนาะ เออ บ้านกะยอนอยู่ใก้ๆ กั๋นเนี่ย เออ ห่างกั๋นประมาณสัก 50 เมตร โอ้ ป้อเกตทิยะเนาะ โอ้ ก็ขออุ๊ยหนานอยู่สุขสบายเน่อ พละก๋ำลังแข็งแรงเน่อ ป้อหนานเน่อ อุ๊ยหนาน ครับ โอ้ สาธุ ครับ สาธุ เหมือนเดียวกั๋นเนาะ เออ เหมือนกั๋นนั่น ตุ๊ลุงเหมือนกั๋นแล้ว อยู่สุขสบายเน่อ โอ้ ขอบคุณ ขอบคุณ ดีใจ๋เน่อ อุ๊ยหนานโทรมาหาตุ๊ลูกตุ๊หลานนะ ครับ เจริญปอน เจริญปอน โธ่ อายุ โทรทุกวัน มันนะ มันจะมาตามกั๋นได้ เออ เออ เป๋นหยัง แต่วันนี้ก็ดีใจ๋แล้วเนาะ พวกเจ้าก็มาอยู่ เออ ขอบคุณเน่อ อุ๊ยหนานเน่อ ครับ สาธุ โธ่ อุ๊ยหนานจันทร์เน่อ ศรีสุวรรณนะ อันนี้เปิ้น โธ่ เปิ้นหล่อผางประตีดมาแจกกั๋นเนี่ย น้อยๆ นี่ก็ฮับแจกเหมือนกั๋นเนาะ เปิ้นมาเหมือนกั๋น เอา เจริญปอนโยม กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ศรีทรกับเสียงป้อยนั่นเนาะ หนองบัวไชยปราการ ได้หลายเตื้อแล้วนะเนี่ย ติดแล้ว ติดแล้ว เจ้า ชัดเจนดีเน่อตุ๊ลุง อ๋อ ไชยปราการนี่นะ ฟังคุณประดม เข้าแตนเปิ้นนั่นแล้วกะเนี่ย เข้าแตนต้านพระครูแล้วกะ เออ ได้แตนเปิ้น เปิ้นนั้นมีธุระ เปิ้นมาเหมือนแตนน่ะ เออ ตุ๊ลุงก็แตนเปิ้นไป แล้วก็ต้านมหาสมชาติก็มาจ้วยรายการนี้สักกึ่งชั่วโมงเนี่ยกะ เออ เริ่มได้เล่านิทาน เออ นั่นกะ นะ ถวายเวลาเปิ้นสักกึ่งชั่วโมง พวกนี้ตุ๊ลุงก็เต็มตี้อะ 2 ชั่วโมง เนาะ จ๊ะ พวกตอนเจ๊า เหนื่อยเนาะ พวกว่าเจ๊าแหมเนาะตุ๊ลุงเนาะ เจ้ามันโล่งดีเฮ้ย น้ำอันสมองโล่งดี เออ เออ เจ้า ขอบคุณเน่อ ชัดเจนดีเน่อเจ้า สาธุ กราบไหว้สาเจ้า เอิ้นไปตังแม่บุญปันอูบคำตวยเน่อ ไปตังแม่บุญปัน บุญตวย จอมแจ้งอะเนาะ ยายพร ยายพร ฟังเจ้าละก้า ยายพร โอ้ ฟังอยู่มา ร้องวัวแดง เออ ดีกะ ดีกะ วันนั้นติ๊กมาหาตุ๊ลุงติ๊กติ๊กนี่ แต่เจ้าต้องขอโต้ษตวยเน่อ ตุ๊ลุงต้องกดวาง เพราะว่าต้านมาหาเปิ้นอู้ เต๊กกั๋นมา เต๊กกั๋นมาก็ดักไปกำนึ่งกั๋น เต๊กเข้าในไลน์ โทรมาหา ต้านมาหา เออ ไปโทรกับเปิ้นอู้อยู่โด้ ต๋อนนั้นน่ะ เปิ้น เออ เออ เปิ้นออกรายก๋านอยู่ เปิ้นไปวัดอันนั้น เจ้า อันเจ้าวัดแม่ชีน่ะ อยู่วัดน่ะแม่ชีอะ เออ ไปแว่ๆ ปุ้นน่ะ เออ ใค่ละม่วนดีนาอะ เปิ้นปลูกผักกะหล่ำไปเยอะ เออ กะหล่ำ กะหล่ำตกหล่น ไปเยอะ วัดตั๋วอย่างเนี่ย อ๋อ ไปแอ่วมา ปะเปิ้นน่ะ ไปกรุงเทพฯ น่ะ ซอเพลงเหล่าจ๋านี่ วันนั้นน่ะ ซอเพลงเหล่าจ๋านี่ อ้าว ยินดียายพรเน่อ เจ้า โอ้ ยายพรบอกว่าติดแม่นติดหมานแต๊น่ะ มือโปรเหมือนกั๋นเน่อ เปิ้นกดกั๋นยังบ่ติดเนี่ย ยายพรติดกู้รอบอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่พันธุ์ด้วยนะเด้อ เจ้า แม่นละ แม่พันธุ์จาก เจ้า ป่าบุ้งเวง ฟังตุ๊ลุงอยู่นะ ทำไมเจ้าละโทร ติดหลุด ติดหลุดอะ อ๋อ เจ้า เป๋นก๋ำลังใจ๋เน่อ โอ้ ตุ๊ลุงเน่อ ขอบคุณเน่อ แม่พันธุ์เน่อ เจ้า ป่าบุ้งเวง ตุ๊ลุง เนาะ ตุ๊ลุง อันวันตี้ 22 เดือนมีนา ตุ๊ลุงมาบ่เจ้า ก็ตุ๊ลุงก็จะถามพระครูก่อนเน่อ ตี้นั่งรถเปิ้นจะมีก่อแฮะ เอ้ยนะ อันมีตี้นั่งรถตุ๊ลุงก็ไป แต่เอาเสือหมอบไปก็กั๋วมันขึ้นดอยบ่หมดอะ เออ เสือหมอบ เออ ว่าไปเลยตุ๊ลุง เอามีกั๋นเนี่ยนะ โอ้โห เปิ้น เออ เหลือมา เอาไป เบรก เออ มา แล้วตุ๊ลุงมาก็จะได้ไปอันไหว้สาตุ๊ลุงตวยเจ้า ไปอยู่ตุ๊ลุงก็ไปนอนวันตี้ 22 นะกะ 22 เจ้า หน้าโนงสูงซอง เจ้า เดี๋ยวปะกั๋นเน่อเจ้า เออ ตุ๊ลุงเน่อ เออ เจ้า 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 สาธุเจ้า สาธุ หน้าโนงสูงซองก็จะมาปะกะหั้น ป้อเล้งนารงค์ก็จะมาปะกะหั้นดู ป้อเล้งนารงค์ กิตติวงศ์นะ หน้าคำเขา หน้าฟัน หน้าตูม หน้าถินเขาเนี่ย หน้าโถมเขา หน้าหอมไก๋เขาเนี่ย สียนต์จองหล่าไหมก้าเนี่ย ปันดอนตอง วงสายัณห์น่ะ ปี้น้องกั๋นตึงหมดน่ะ ปี้น้องตุ๊ลุงตึงหมดน่ะ เจริญปอน เออ แม่อยู่ไหน แม่บัวพัด หลังต้นต้าน โอ้ แม่บัวพัดดูนี่ เจ้า แม่บัวพัด ได้ฟังแล้วแม่สมศักดิ์ใจดีนะจ๊ะ เออ เออ นั่นกะ เนี่ยนะ เอาคนเดียวเต้นให้คนบอกงอกคนได้ดีใจนะ เออ เออ โอ้ ปากคนเปิ้นมา เวลาเปิ้นจะออกมาหื้อเฮาก็นี่ เปิ้นจะมาอู้เฮาเนาะ เออ อ่ะกะ เออ เฮาโทรฝากเปิ้น เวลาเปิ้นไปอีกไปพักผ่อนเปิ้นเฮาก็บ่ฮู้อีกอะ เออ เออ แม่นละ อู้เฮามาอีกก็ดีแล้ว ดีใจ๋ขนาดตี้ได้เปิ้นอู้เฮามาเนี่ย ก็เปิ้นก็เตียวสบายละ ตี๋นเปิ้นก็หายเจ็บละ บ่ป้องละ อันแล้วนี่เปิ้นถ่ายมาหื้อผ่อนี่เป๋นตี้น่ากลัวนะ เปิ้นอย่างนั้น เปิ้นเป๋นโรคเท้าช้างนั่นกะนะ บวมหมดอะ โอ้ ยาติบแต๊ๆ ศรัทธาเปิ้นถวายยา เออ หมดก๋านแต๊บหมดอะ แล้วเจ้าก็ยังเอามาถวายเปิ้นสู นั่นกะ นั่นกะ ไม่จะเสียถวายเปิ้น เอาคนใหญ่มา คนใหญ่ครับ ขอบคุณแม่บัวพัดเน่อ จ้า ว่าจ๋า แม่บัวพัด กุหลัน โอ้ นี่ก็เปิ้นโฮมกิ๋นโฮมตานเน่อ โฮมกิ๋นโฮมตาน เอ้า เจริญปอน นมัสการค่ะตุ๊ลุง โอ้ อันนี้คุณแม่กันดากั๋นเนาะ จ้ะ อ๋อ คือคุณแม่กันดา ฝากบอก ศรีเนตร ฝากตุ๊ลุงบอกยายพรว่าวันตี้ 14 ไปให้ได้นะ เพราะว่าแม่กับน้องเบี้ยวจะทำบุญ จะทำบุญย้อนหลังวันขึ้นบ้านใหม่ค่ะ แม่จะทำบุญด้วย อ๋อ ให้ยายพรไปให้ได้นะคะ วันตี้ 14 เปิ้นฟังเนี่ยกะ เดี๋ยวนะ เขาก็ฟังอยู่นั่นแหละนะ เดี๋ยวจะเอิ้นเหมือนกั๋น อ๋อ จ้ะ จ้ะ เดี๋ยวจะเอิ้นอีกครั้งเนาะ ค่ะ ค่ะ โอ้ ค่ะ นมัสการค่ะ ขอบคุณคุณแม่ค่ะ จ้า สาธุ สาธุ ค่ะ ยายพรได้ยินแล้วก้า ดีใจ๋ตวยเน่อ เปิ้นจะทำบุญขึ้นบ้านใหม่ย้อนหลังนะ ไปหื้อได้เน่อ ยายพร ฮู้เหรอ ได้ยินละ ยายพร เออ ไปหื้อได้เน่อนะ ก็เดี๋ยวจะบอกเบอร์ต้านมหากำเน่อ แม่คำปัน ยายปัน ยายปัน เกมปากกาเน่อ บอกเบอร์โทรต้านมหาสมชาติต๋ามกำนะ 088 08844173 เนี่ย ว่าต๋ามกำเน่อ 0808844173 0808844173 เนาะ ยายพร ถ้าว่า ยายปัน ถ้าว่าบ่ได้ก็เดี๋ยวบอกกำๆ เน่อ เดี๋ยวโทรมาตุ๊ลุงกำเน่อ ยายพร เอ้ย อัน แม่คำ แม่ปันเน่อ ยายปัน อ่ะ แหมสาย อ่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ๊ะ แม่ทองอะ ตักเช้า โอ้ แม่บัวผัน แม่บัวผัน นี่ยังบ่ได้มาฟัง มาได้มากั๋น มาแต่รถต้านพระครูสุเมธเอี้ย เออ แต่กะ แต่กะ เออ ได้ยินต้านพระครูว่าวันนั้นจะเอารถต้านพระครูสุเมธมาเอี้ย ก็เปิ้นมีรถนี่ รถตู้เปิ้นเนี่ย ดู เออ ก็ รถเปิ้นใช้กว้างขวางหน่อยเนาะ เออ รถตู้เหรอ นั่งได้เป๋น 10 ปู้นกะ เออ ก็กั๋นตุ๊ลุงตกสำรวจก็ได้นั่งอยู่กะ กั๋นตกสำรวจก็บ่ได้นั่งอะ อัน ก็ได้ไปหาเนาะตุ๊ลุงเนาะ เป๋นหยัง เป๋นหยัง เปิ้นฟังนี่ก็ดีใจ๋แล้ว ถ้าฟังถ่ายทอดกะเนาะ เออ ถ่ายทอดจะได้ไหว้ได้สาตรงบ้านนี่เนาะ เออ อ่ะกะ อ่ะกะ โอ้ ก็เปิ้นสืบจะต๋าเฮาก็ เออ ไหว้อันนี้ แล้วก็เอาอันด้ายมามัดโหย แล้วก็เอาไปมัดกับเสาอากาศหั้นเนาะ เจ้า ไม่เชื่ออย่าลบหลู่ อย่างตึงวันนี้เอาฟังหลวงพ่อเปิ้นสวดมนต์ เฮายังขอน้ำมนต์ปู้นน่ะ คืนวันพูกเจ้าก็ถ้าน้ำมนต์มันน่ะ แล้วเจ้าเจ็บหลังเจ้าไว้กิ๋นไว้ทาน่ะ เออ อ่ะกะ อ่ะกะ เนาะ ดีละ ดีละ เป๋นน้ำพระพุทธมนต์เนาะ กราบไหว้สานะเจ้านะ ยินดีเนาะ โอ้ ตุ๊ลุงจบเวลาปอดีเนาะ ขอสุมาตวยเนาะ สายตี้เปิ้นโทรเข้ามา ตุ๊ลุงก็บ่สามารถตี้จะฮับได้เนาะ ก็มียายคำ ยายคำปันเนาะ ป่าคา ป่าคาดอยสะเก็ดนะ ยายคำก็เดี๋ยวโทรมาหาตุ๊ลุงกำเนาะ ถ้าว่าจดแตนนะ อันหลังไมค์ดูตางหน่อย หลังไมค์ดูตางหน่อย ยายคำเนาะ แล้วก็แม่หน่อเนาะ ดอยน้อย คนบ้านเดียวกั๋น กิ๋นข้าวเปิ้นตึงวัน ยายหน่อนี่เปิ้นเป๋นแม่ตุ๊ลุง แล้วก็แม่จันทร์ศรี แจ่งโหรินฝางเนาะ แม่อำพันธ์ ห้องท่อน พัฒนาจากตำบลแม่นาวางเนาะ ก็อันเปิ้นแยกหมู่บ้านนี่นะ แม่หลวงปัน ปัญญา ตาโจกเนาะ อันนี้ก็อยู่ดอยหล่อเฮาเนี่ยนะ แล้วก็คุณโยมจากอำเภอเทิงนะ แม่จัน ป้อหนานจันทร์ ศรีสุวรรณ ตวยเนาะ ไหว้ เจริญปอนเนาะ ปอนเนาะ อายุเปิ้น 90 ปี๋แล้ว โต๊ะเสียงป้อยอยู่ 120 เนาะ ปอนเนาะ ป้ออุ๊ยหนานจันทร์ แม่ศรีทร หนองบัว ชัยปราการ แม่พร ร่องวัวแดง เกียมตั๋วเนาะ ยายพรเนาะ ไปหื้อได้เนาะ ปะโต้ เปิ้นจะแจกอั่งเปานะ เออ ซาลาเปากะ เปิ้นจะทำบุญย้อนหลังเนาะ เฮือนใหม่นะ คุณแม่กันดา ศรีเนตร น้องเบลก็จะไปนะ แม่พันธุ์ ป่าบง เวียงฝางเนาะ แม่บัวพัด กุหลั่น จากต้นซ่านฝาง แม่กันดา ศรีเนตร คุณแม่กันดา ศรีเนตร หางดงนี่เปิ้นจะไปเปิดป้ายตวยเนาะ วันนั้นนะ 14 นะ เปิ้นฮับตานเป๋นเจ้าภาพป้ายตั้ง 20,000 ป๋ายนะ แล้วก็มีแม่บัวผัน ถ้ำตับเตา ตึงหมดตึงเสี้ยง ตึงรอบเจ๊ารอบบ่าย เออ ตึงรอบก่อนรอบหลังนี่ก็ 24 สายเนาะ ก็ยินดีเนาะ ศรัทธาเนาะ ก็ขอขอบคุณกู้เสียงกู้สาย แล้วก็ขอบคุณปี้น้องศรัทธาตี้เปิ้นฟังกั๋นตวยเนาะ ใผบ่โต้มต้อมแตนก็พูกเจ๊าโทรแถมใหม่เนาะ ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเนาะ ขอหื้อศรัทธาอยู่ดีมีสุข มีความสุขกายสบายใจ๋เหมือนกั๋นจุคนจุตัน ก็เดี๋ยวก็ฟังผู้หมวดชัยพร พิมพ์สมุทรต่อเนาะ เปิ้นจะมาจัดรายก๋านเพลงแล้วก็ข่าวตวย ข่าวกีฬาตวยเนาะ อ้าว นำรายก๋านจากลาไปก่อน เจริญปอน